ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการเอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบังออน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราม 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทคโนโล ยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอน บุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042 432 240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082 105 6994 091 863 0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงครา ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางป่า อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมัน เสมือมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้แล้วแม่ตู้ได้เสื้อกันหนาว เตรียมเสื้อกันฝนครับ มาพร้อม แม้นฝนจะบ่ตกยามมื้อเช้า แต่ว่าก็เตรียมมานำครับ หลังจากนั้นทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือ อย่าชะล่าใจ อย่าการ์ดตก โรคภัยไข้เจ็บเป็นหวัดเป็นไอครับ ดูแลสุขภาพร่างกายเจ้าของพร้อมหลานน้อยนำ หอบเอาข่าวเข้าทางหอนสนใจได้ขาดทุกเทก ย่างโปกเปกโปกเปก ข้ามท่งกุนกุนมา ลมขี้ตมมาพร้อมครับ ท่ามกลางอุณหภูมิเช้ามื้อนี้ 24 องศา 24 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้าน้อยกว่าเมื่อวานครับ 20 เปอร์เซ็นต์ ฝนตกริมมาล็อกปอกแปก ตลอดเบิดมื้อ 20 เปอร์เซ็นต์ 25 เปอร์เซ็นต์ 35 เปอร์เซ็นต์ จนฮอดค่ำ จนฮอดค่ำ จนฮอดประมาณ 4 ทุ่ม โอกาสฝนตก 50 เปอร์เซ็นต์ 45 เปอร์เซ็นต์ 35 เปอร์เซ็นต์ครับ ยังมีฟ้ายังมีฝนหลงเหลืออยู่ครับ ยังมีฟ้ายังมีฝนหลงเหลือบางจุดบางหม่อง มื้อนี้อาจจะแดด แล้วก็ฝนริน เดี๋ยวก็แดด แดดตก อะไรประมาณนั้น แต่ว่าบ่หลาย บ่หลายเท่ามื้อวานนี่ครับ นี่คือสภาพดินฟ้าอากาศศรีเชียงใหม่เวียงจันทน์ ท่อกันทุกอย่างทุกแนว 24 องศาเซลเซียส คือกันยามมื้อเช้า โอกาสฝนตกส่ำกันประมาณกันครับ ลักษณะแบบนี้ 20 เปอร์เซ็นต์ จนฮอดค่ำ จนฮอด 7 โมงยามมื้อคืน แล้วก็ประมาณ 8 โมง 9 โมงยามมื้อคืน 10 โมงยามมื้อคืนครับ 50 เปอร์เซ็นต์ 45 เปอร์เซ็นต์ เดี๋ยวก็ตกแฮงตกค่อย เดี๋ยวก็หยุด อยู่ประมาณนี้ นี่คือสภาพดินฟ้าอากาศทางศรีเชียงใหม่เวียงจันทน์ เหลียวเห็นกัน ไปพุ้นกินปลา มาพี้กินข้าวครับ ฟัง 96.5 คือกัน เสียงจากบ้านหม้อแดนสยาม เอาละครับ เป็นจั่งใดก็อย่าก็ตาม ลูกคลาฟ้าวมานั่งเว้านั่งจาทางห้องส่ง 96.5 เสียงจากบ้านหม้อแดนสยาม รายงานโตอย่างเป็นทางการครับ ข่าวมื้อนี้หลายคัก จักหยังเป็นหยังพี่น้องเอ้ย สารพัด สารพัดหลายขนาด พี่น้องถามกันเข้ามา สงสัยอยู่ก็มีครับ เดี๋ยวจะเว้าสู่ฟังในช่วงต่อไปครับ เดี๋ยวจะเว้าสู่ฟังในช่วงต่อไป ลูกคลารายงานโตอย่างเป็นทางการมาพร้อมกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก กาโน่ป๊อก ขวัญใจพี่น้องคนเฮ็ดเวียกหนัก แบกไม้งายขอน กรรมกรแบกหาม ฮู้จักดีปานหยัง อาบน้ำยามใดใส่สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกก็ฮู้จัก นอกจากนั้นเป็นริดสีดวงทวาร อย่ามองข้ามสามก๊กดาบ 500 แบบแคปซูลกินง่าย ทุกร้านขายยาทั้งเวียงจันทน์มีขายครับ หาซื้อง่าย แต่ว่าคันอยากได้ยาสีฟันหมอจุฬากาแฟ ดอกเตอร์เจ ศูนย์ใหญ่พ่อค้าแม่ขายอยู่ทางเวียงจันทน์ ไปเอาอยู่ร้านขายยาใสสะอาด ตลาดแลงหนองด้วงครับ แต่ว่าอยากได้คำจักเส้น เส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ กำลังจะออกพรรษา กำลังจะจัดงานดองงานแต่งครับ มัดแขนเอาลูกไพร่ มัดแขนเอาลูกเขย พ่อเฒ่าแม่เฒ่า พ่อปู่แม่ย่า มัดแขนเอาลูกไพร่ อย่าลืมไปเอาคำเส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ครับ แหวนหมั้น แหวนหมั้น ไปเอาอยู่ไส ร้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวงชั้น 2 ต่อหน้าบันไดเลื่อน ร้านขายคำเก่าแก่ พี่น้องมั่นใจได้ ไปเว้าไปคุยกับผู้จัดการใหญ่เพิ่นได้ เถ้าแก่ใหญ่เพิ่นได้ ร้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวงครับ แต่ว่าอยากได้น้ำปลาร้าแซ่บนัวครัวอิ่มพุง ทางเวียงจันทน์แฮงง่ายคัก แฮงง่ายครับ สำนักงานใหญ่อยู่ พี่น้องกำลังฮือฮา กำลังโสกัน กำลังคุยกัน น้ำปลาร้าอีหยังมันคือแซ่บโพดแซ่บเหลือแท้ ใส่ตำบักหุ่ง เพิ่นว่า ไปเอาอยู่ไสครับ สำนักงานใหญ่พ่อค้าแม่ขาย คนต้องการขายน้ำปลาร้าเป็นตัวแทนจำหน่าย โทรไปเบอร์นี้โลด อยู่ร้านซี้นดาดอิ่มพุง ผู้จัดการใหญ่เพิ่นอยู่หั่น 55202820 55202820 พี่น้องทางบ้านหม้อศรีเชียงใหม่ครับ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง ตำบักหุ่งทุกครก ตั้งแต่ครกแรกจนฮอดครกสุดท้ายแต่ละมื้อ แซ่บด้วยน้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง สูตรแซ่บคูณสอง 0983458221 0983458221 โทรด่วน เพิ่นเอาไปส่งเดี๋ยวนี้ ได้คุยกันเดี๋ยวนี้ ตกลงกันเดี๋ยวนี้ ได้เป็นตัวแทนจำหน่ายน้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุงครับ ได้ยินแล้วก็บอกต่อๆ กันไป ข้ามมาทางศรีเชียงใหม่บ้านเฮา มื้อนี้วันพุธ คุณหมอดอดใจดี เปิดคลินิกตามปกติครับ คุณหมอดอดใจดีมื้อนี้เปิดคลินิกตามปกติ เช้าเปิด แลงเปิด โทรศัพท์จองคิวได้กับคุณหมอดอด คุยกันได้กับคุณหมอดอด จองคิวเช้าแลงเบอร์เดียวกัน 0836769581 0836769581 ออกจากคลินิกนายแพทย์จามิกรเข้าโค้งบ้านพันพร้าวครับ อยากได้เนื้อไปก้อยไปลาบ เนื้องัวสดๆ เฮ็ดใหม่ๆ บ่ผ่านตู้แช่ บ่ผ่านตู้เย็น บ่ผ่านการแช่แข็ง แซ่บปานหยัง เฮ็ดใหม่ๆ แล้วใหม่ๆ แต่ละมื้อแต่ละมื้อ เนื้องัวสดๆ ต้องอูดเนื้อสด ทางโค้งบ้านพันพร้าว สำหรับคนมักเนื้อครับ ทีมงานคนมักเนื้อ มักกินซี้น อย่าลืมครับ ลาบก้อยซอยแซ่ ต้มแกง แม่นเบิด แล้วแต่ ปิ้งย่าง ซุมแซวกันฉลองตำแหน่งครับ ฉลองตำแหน่งกำนัน ฉลองตำแหน่งกำนันคนใหม่ ลูกบ้านครับ พี่น้องลูกบ้านแต่ละหมู่บ้านบ้า ดีใจครับ พี่น้องได้กำนันคนใหม่ละ แต่ละหมู่บ้านฉลองจักหน่อย ฉลองวันเกิดพร้อม ไปเอาเนื้ออยู่ไส อยู่อูดเนื้อสดทางโค้งบ้านพันพร้าว กิโลละ 200 บาทเท่านั้นครับ กิโลละ 200 บาท ได้ยินแล้วก็บอกต่อๆ กันไป นี่คือฉลองตำแหน่ง ผู้ใหญ่บ้าน ฉลองตำแหน่งกำนัน ฉลองตำแหน่งนั่นตำแหน่งนี่ สารพัดสารวัตรกำนันหยังก็ว่ากันไป ไปเอาเนื้ออยู่ไสค่อยจะกินแซ่บ เนื้อใหม่ๆ สดๆ อย่าลืมอู๊ดเนื้อสดทางโค้งบ้านวัดพร้าว กิโลละ 200 บาท บ่ต้องห่วง ออกจากอู๊ดเนื้อสดทางโค้งบ้านวัดพร้าว เสี่ยอู๊ดใจเกินล้านคูณสองอยู่แล้ว แถมพร้อมอีกต่างหาก เดินทางต่อครับ อยากได้หนังไปฉายครับ อยากได้หนังไปฉาย มรรคทายกวัด กรรมการวัด ผู้ใหญ่บ้าน กำนัน บุญกฐินปีนี้ประจำหมู่บ้าน บุญกฐินประจำวัดประจำหมู่บ้าน เอาหนังไปฉายก็แล้วบุญกฐินได้คือกัน ประหยัดค่าใช้จ่าย แพงเงินไว้ ไว้ค่าน้ำค่าไฟ ค่าบำรุงรักษากุฏิศาลาการเปรียญทุกอย่างทุกแนวครับ ประหยัด 20,000 30,000 ก็ โอ้ เงินเหลือหลายเลยครับกฐิน เพราะฉะนั้นเอาหนังไปฉายได้ แอร์ภาพยนตร์บ้านหัวทรายครับ พร้อมต้อนรับพี่น้องบุญกฐินทุกหมู่บ้านก็แล้วกัน ไปก่อนได้ก่อน ฟ้าวไปจองด่วน หนังเก่าหนังใหม่ หนังไทยหนังฝรั่ง หนังกังฟูกำลังภายในอยู่หั่นเบิด หนังจีนหนังฝรั่งครับ ได้เบิด มักแบบใดไปว่ากัน จากแอร์ภาพยนตร์บ้านหัวทรายต้อนรับพี่น้องทุกหมู่บ้านทุกตำบลครับ บ่ว่าทางศรีเชียงใหม่ ท่าบ่อ สังคม โพธิ์ตาก อำเภอเมืองหนองคาย อุดรพร้อม อำเภอบ้านผือนำ น้ำโสม นายูง นางัวพร้อม สะดวกสบาย หายห่วง แจ้งใสปิ๊ง จอแก้ว จอพาโลก ก็ได้ก็ว่ากันไปครับ พร้อมต้อนรับพี่น้องทุกหมู่บ้าน ออกเดินทางจากแอร์ภาพยนตร์บ้านหัวทรายครับ เข้าเมืองท่าบ่อ ลูกหลานจบ ม.3 จบ ม.6 เรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย พี่น้องเวียงจันทน์ ลูกหลานจบ ม.7 มาเรียนต่างประเทศ ใกล้บ้านก็ประหยัดค่าใช้จ่ายคือกัน มาทางอำเภอท่าบ่อ วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ ด็อกเตอร์คำนึง ด็อกเตอร์รัชนี รับประกันคุณภาพ 13 สาขาวิชาครับ สนุกเลือกเรียน มักสาขาใดไปว่ากัน โดยเฉพาะสาขาใหม่ล่าสุด ขายปลีกขายส่ง ขายออนไลน์ กำลังฮอตกำลังฮิต จบมามาตั้งบริษัทเจ้าของ อาจจะได้เป็นเศรษฐีน้อยร้อยล้าน หรือว่าจะไปเฮ็ดงานบริษัทใหญ่ๆ กำลังต้องการสูงครับ บ่ต้องห่วงเงินเดือนเป็นหมื่น ได้ ปวช ปวส หรือว่าจะไปสมัครเฮ็ดงาน อบต. เทศบาลได้คือกัน รับราชการได้คือกัน ไปสอบ กพ. ได้คือกัน จบมาจากวิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ ด็อกเตอร์คำนึง รับประกันคุณภาพกับสถาบันหม่องนี้ครับ ทางอำเภอท่าบ่อมีหอพักเฮือนพักให้อยู่เซาเรียบร้อย ลูกหลานมาจากต่างบ้านต่างเมืองต่างอำเภอต่างจังหวัดต่างประเทศ ไม่ต้องห่วง ไม่ต้องห่วงครับ บ่ต้องห่วง อย่าลืมมาพิสูจน์กันได้ มา สตพ. ก็ได้ มาลูกหลานไปเบิ่งสถาบันการศึกษาได้ จะได้มั่นใจ จะได้ สตพ. ซึ่งต้องพิสูจน์เพิ่นว่า กับสถาบันหม่องนี้ วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อครับ ขับรถขับลาเดินทางไปหั่นมานี่ครับ เว้าเรื่องขับรถพี่น้อง เว้าเรื่องขับรถ รถน้อยรถใหญ่ มอไซค์เนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อ อันตรายเด้อ ค่อยไปค่อยมาครับ ค่อยไปค่อยมา ก็ฮอดเฮือนฮอดบ้านได้คือกัน ฮอดหม่องทำงานได้คือกัน ย้านเกิดอุบัติเหตุ ด้วยความเป็นห่วง สายด่วน คปภ. 1186 สายด่วน คปภ. 1186 ครับ และก็ต้องขอบคุณทางหมวดก้องครับ หมวดก้อง หมวดการทางสังคม หมวดการทางหนองคายครับ หมวดก้อง ต้องขอบคุณครับ ต้องขอบคุณหลายๆ นี่พี่น้องไปหม่องไฟแดงไปรษณีย์ สามแยกไปรษณีย์ศรีเชียงใหม่ครับ สามแยกไปรษณีย์ศรีเชียงใหม่ ถ้าพี่น้องออกจากตลาดศรีเชียงใหม่ ไปฮอด ถ้าขี่มอเตอร์ไซค์สามล้อครับ มอเตอร์ไซค์สามล้อ มอเตอร์ไซค์พ่วงข้าง พี่น้องออกทางซ้ายครับ ทางซ้ายผ่านตลอด ไม่ต้องจอด บ่ต้องติดไฟแดงนำหมู่เด้อพี่น้องเอ้ย นี่ครับ นี่คือการจราจรใหม่ล่าสุดครับ ของศรีเชียงใหม่ ด้วยผลงานของกรรมการ กตตร. ศรีเชียงใหม่ครับ ท่านผู้กำกับ ท่านผู้กำกับมนัส ฝ่ายจราจร โรงพักศรีเชียงใหม่ ลูกเขยหล่าพร้อมครับ ได้เสนอนโยบายเกี่ยวกับการจราจรซ้ายตลอด บ่ต้องติดไฟแดงพี่น้อง หนึ่ง มอเตอร์ไซค์สามล้อ มอเตอร์ไซค์พ่วงข้าง จักรยาน ขี่จักรยานครับ บ่ต้องไปติดไฟแดง พี่น้องออกซ้ายตลอด ถ้าเดินทางออกจากตลาดศรีเชียงใหม่ ไปทาง นรข. หรือว่าไปทางบ้านวัดพร้าว พี่น้องออกซ้ายตลอดครับ บ่ต้องจอดไฟแดง บ่ต้องติดไฟแดงนำหมู่ ติดได้ตั้งพวกรถใหญ่ รถกระบะ ปิกอัพ 10 ล้อ รถทัวร์ รถบัส หยังกะอย่า นั่นคือต้องติดไฟแดง ต้องจอดตามกติกาของสัญญาณจราจรครับ แต่ว่ารถมอเตอร์ไซค์สามล้อ มอไซค์พ่วงข้าง ขี่จักรยาน บ่ต้องติดไฟแดงครับ ซ้ายตลอด ผ่านตลอดครับ แม่นจะมีไฟแดงพี่น้อง เข้าด้านซ้ายมือครับ เพิ่นจะมีกรวยสีส้มตั้งอยู่เป็นระยะระยะ ให้พี่น้องออกซ้าย ผ่านตลอด บ่ต้องไปจอดไฟแดงนำหมู่ นี่คือจราจรใหม่สามแยกศรีเชียงใหม่ ไฟแดงไปรษณีย์ครับ แจ้งให้พี่น้องได้รับทราบนำกัน ลูกหลานได้เสนอในกรรมการตำรวจโรงพักศรีเชียงใหม่ หมวดก้อง หมวดก้องเดิมดำเนินการมาเอากรวยมาตั้ง เพื่อทดลองการจราจรซ้ายตลอด ไม่ต้องติดไฟแดงสำหรับรถน้อย มอเตอร์ไซค์สามล้อ จักรยาน มอไซค์พ่วงข้างหยังกะอย่าละ รถน้อยครับ รถน้อย สามารถผ่านซ้ายออกซ้ายตลอด ไฟแดงอยู่ก็ไปได้ตลอด เพราะว่าเพิ่นให้ผ่านตลอด ตั้งแต่บัดนี้เป็นต้นไป ท่านรองสังเห็นแล้วบ่เนาะ ท่านรองสังเฮาเห็นแล้วบ่ อาจจะผ่านแล้วมื้อวานนี่เนาะ ท่านรองสังอาจจะเห็นแล้ว อ้าว ผู้ใดเอากรวยมาตั้ง ว่าสิว่า ทางหมวดก้อง นี่ครับ หมวดก้องได้เอามาตั้ง ตั้งเพื่อให้ซ้ายผ่านตลอด บ่ต้องจอดไฟแดง บ่ต้องติดไฟแดงรถน้อยเด้อ เอา พี่น้องผู้ใดเห็นแล้วก็ได้ใช้บริการแล้วก็ตบมือสวดๆ ให้กรรมการตำรวจ กตตร ศรีเชียงใหม่จักหน่อยครับ นี่คือผลงานที่เว้าเรื่องการแก้ปัญหาจราจร บ่ต้องไปจอด ถ้าหลังเป็นข่าวครับ เป็นข่าวจุดตลอด เห็นบ่ มอไซค์ติดไฟแดงจอด จอดติดไฟแดงครับ รถใหญ่แล่นมาลืมเบรก ตำมอไซค์ลูดไป ล้มหายตายจากเยอะแยะมากมาย เพราะฉะนั้นแก้ปัญหาจราจรซ้ายตลอด ผ่านรถน้อยครับ ผ่านตลอด นี่ถ้าออกจากทางตลาดศรีเชียงใหม่ ไปฮอดสามแยกไปรษณีย์ มอไซค์สามล้อ ขี่จักรยาน มอไซค์พ่วงข้าง ซ้ายผ่านตลอดตั้งแต่บัดนี้เป็นต้นไปครับ แจ้งให้ทราบนำกันเบิดสุคน นี่คือถือว่าข่าวดีการแก้ปัญหาจราจรครับ ขอบุญขอบคุณอีกเทื่อหนึ่ง ด้วยความฮักความแพงกับรายการเอิ้นให้ลุกปลุกให้ตื่น แจ้งข่าวให้รับทราบนำกัน เว้าเรื่องการขับรถขับราด้วยความเป็นห่วง สายด่วน คปภ. 1186 ครับ แต่ว่าพี่น้องอยากได้นาโนพัทบิ๊กซันยาทาหน้ายางสูตรสองพลังครับ นาโนพัทบิ๊กซันยาทาหน้ายางสูตรสองพลัง อยากได้ไปเอาอยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ แต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ครับ เป็นตัวแทนจำหน่ายแถมเครื่องดื่มพร้อม ฟ้าวไปเอา ย้านเบิดเขตก่อนก็แล้วกัน เบิดเขตสิ้นเดือนพฤศจิกาเด้อพี่น้องเอ้ย สิ้นเดือนพฤศจิกาเบิดเขตครับ นาโนพัทกับบิ๊กซันแถมเครื่องดื่ม ฟ้าวไปเอาด่วน คนสวนยาง สำหรับร้านดาวแดงการเกษตรบ้านป่าสักเหนือ ทางมาทางดอนป่าเปื่อยบ้านหม้อ นี่ก็แถมเครื่องดื่มคือกัน นาโนพัทบิ๊กซันครับ ยาทาหน้ายางสูตรสองพลัง หน้ายางนิ่มกรีดง่าย ถืกใจคนสวนยาง พี่น้องสังคม ร้านสังคมการเกษตร อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ ก็แถมเครื่องดื่มคือกัน เว้าเรื่องจราจรสามแยกไปรษณีย์ซ้ายผ่านตลอดรถน้อย ทางหนองบึงน้อย เห็นแล้วบ่น้อ ทางหนองบึงน้อย ตำรวจบ้านเฮาได้เห็นแล้วบ่ หรือว่ายังบ่เห็น เพิ่นไปตั้งมื้อวานยามมื้อแลงครับ เออ มื้อวานยามมื้อเช้า มื้อก่อนยามมื้อแลงครับ ประมาณนี้ ตั้งมื้อก่อนนี้ นี่แจ้งให้ทราบนำกัน หลายคนไปเห็นแล้วบ่ หรือยังบ่เห็น หนองบึงน้อย ไปเบิ่งเด้อ หนองบึงน้อยเฮา ดีหรือบ่ดี นี่คือผลงานครับ ผลงานที่ลูกขลาดเสนอในที่ประชุมกรรมการตำรวจเพื่อชาติบ้านเมืองครับ เพื่อแก้ปัญหาจราจร บ่ต้องไปจอดติดอยู่หั่น รถน้อย มอเตอร์ไซค์สามล้อ จักรยานหยังกะอย่า ซ้ายผ่านตลอดครับ ไฟแดงอยู่ก็ผ่านตลอด พี่น้อง เข้าซ่องน้อยๆ หั่น ขี่ผ่านตลอด บ่ต้องไปจอดนำหมู่ บ่ต้องติดไฟแดงครับ ตั้งแต่บัดนี้เป็นต้นไป แจ้งกันเข้ามา 0816016232 ครับ แจ้งกันเข้ามา 0816016232 เอามาเว้าสู่กันฟังครับ ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่น ท่ามกลางอุณหภูมิศรีเชียงใหม่เวียงจันทน์ ทอกันทุกอย่างทุกแนวครับ 24 ขึ้นมา 25 แล้วครับ สวยมาพันฮ้อน 25 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้า 20 เปอร์เซ็นต์ มีเมฆมาก ฝนหน่อยกว่ามื้อวานนี้ครับ เริ่มหน่อยแล้ว พี่น้อง เริ่มหน่อยแล้ว ใกล้จะฮอดออกพรรษาบั้งไฟพญานาค ภาวนาอย่าให้ฝนตกก็แล้วกัน ให้หยุด ให้หยุด อย่าให้ตกอีกครับ ย้านบั้งไฟพญานาค เพิ่นบ่มาให้เห็น ย้านฝนตก ย้านมีอุปสรรคในการเบิ่งบั้งไฟพญานาค เทวดาฟ้าดิน สิ่งศักดิ์สิทธิ์ สิ่งศักดิ์สิทธิ์ทั้งดอนป่าเปื่อยภาวนาเด้อ ให้บั้งไฟพญานาคขึ้นให้พี่น้องได้เห็นนำกันเบิดสู่คู่สู่คนที่มาจากต่างอำเภอต่างจังหวัด และก็ฝนอย่าตกก็แล้วกันครับ จะได้มาเฮ็ดบุญดอนป่าเปื่อยตลอดวันที่ 7 ตั้งแต่เช้าจนค่ำ จนจุดเทียน จนเบิ่งหนังสอดแจ้งจังปัง หนังนี่ฉายได้ตลอด ฝนตกบ่ย้าน เพราะว่าฉายอยู่เทิง เครื่องฉายอยู่เทิงศาลาใหญ่ครับ สะดวกสบายหายห่วง เวียงจันทน์ ศรีเชียงใหม่ ทอกัน ขออนุญาตเดินทางไปสำรวจทางผาตากเสื่อ ผาตากเสื่อครับ เมื่อคืนนี้ เมื่อคืนครับ นี่ทีมงานเสือดำครับ ทีมงานเสือดำ ทางผาตากเสื่อรายงานกันเข้ามาบอกว่าน้ำป่าไหลหลาก อาบบ้านผาตั้งครับ เมื่อคืนนี่ครับ น้ำป่าไหลมาด่วนครับ ปัจจุบันทันด่วนแบบบ่ได้ตั้งหลัก อาบเข้าหมู่บ้าน บ้านผาตั้ง พี่น้องเอ้ย เมื่อคืนนี่ โอ้โห น้ำสูงประมาณ 20 เซน 30 เซน ผ่านถนนตาดๆ ครับ เข้าไหลเข้าบ้านคนอีกต่างหาก ทั้งบ้านผาตั้ง เช้ามื้อนี้อุณหภูมิทางผาตากเสื่อ ผาตั้ง 23 องศาเซลเซียส พี่น้องทางบ้านผาตั้ง ฟังรายการอยู่ครับ รายงานกันเข้ามาจักหน่อย เข้าสู่เหตุการณ์ปกติ น้ำเบิด นี่คือน้ำป่าไหลหลากทางผาตั้งมื้อคืนนี่ครับ มื้อคืนนี่ยามมื้อแลง ยามมื้อแลงครับ น้ำป่าไหลหลากผ่านบ้านผาตั้ง อาบถนนเข้าเฮือนเข้าบ้านคนอีกต่างหาก มีเสียหายส่ำใด มีเสียหายจักหลัง เช้ามื้อนี้คือสิสำรวจตรวจสอบแล้ว บ่ว่าทางผู้ใหญ่บ้าน กำนัน อบต. เพิ่น ทางผาตั้งครับ น้ำป่าไหลมาอาบทางบ้านผาตั้งครับ เข้าเฮือนเข้าบ้านพี่น้องตั้งหลักบ่ทัน บัดนี้พี่น้องเอ้ย จะแม่นคัก แต่ว่าโทรไปประมาณช่วง 2 ทุ่มกว่า แห้งแล้วครับ นี่คือน้ำป่าไหลผ่านไหลอาบเบิดแล้วเบิดเลยครับ แบบปัจจุบันทันด่วน แบบตั้งหลักบ่ได้ เช้ามื้อนี้ทางผาตากเสื่อ 23 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้า ทางผาตากเสื่อ 40 เปอร์เซ็นต์ครับ 40 เปอร์เซ็นต์ แล้วก็ 25 เปอร์เซ็นต์ 35 เปอร์เซ็นต์ เบิดมื้อ รอบดึก 4 ทุ่ม ตี 1 ประมาณ 40 เปอร์เซ็นต์ ถึง 50 เปอร์เซ็นต์ นี่คือทางผาตากเสื่อมื้อนี้ครับ ยามมื้อเช้าจนฮอดยามมื้อแลง จนฮอดยามมื้อคืน 23 องศาเซลเซียส ไปเบิ่งทางภูเรือจังหวัดเลยจักหน่อย ภูเรือจังหวัดเลย โอกาสฝนตกยามมื้อเช้า 5 เปอร์เซ็นต์ครับ 23 องศาเซลเซียสครับ 23 องศาเซลเซียส นั่นคือทางภูเรือจังหวัดเลย ฝนหน่อยกว่าทางบ้านเฮาครับ จะไปหนักอยู่รอบดึกประมาณตี 1 45 เปอร์เซ็นต์ ภูเรือฝน 5 เปอร์เซ็นต์ 23 องศา หน่อยกว่าทางบ้านเฮายามมื้อเช้า นี่คือภูเรือมื้อนี้ แต่ว่าก็เตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำครับ ถ้าไปเที่ยวทางภูเรือจังหวัดเลย ยามมื้อเช้ามีเมฆมาก ฝนยังบ่ตกยามมื้อเช้า แต่ว่าก็ประมาณริมล็อกปอกแปก 5 เปอร์เซ็นต์ครับ เท่านั้น บ่หลาย จากทางภูเรือ จากทางผาตากเสื่อไปเที่ยวทางญี่ปุ่นจักหน่อย ญี่ปุ่นเดี๋ยวนี้ครับ 8 โมงกว่าฝนกำลังตกอย่างหนัก นายช่างทศบ่ได้ไปแล้วมื้อนี้ญี่ปุ่น เพราะว่าฝนตก ญี่ปุ่นตกหนักครับ 90 เปอร์เซ็นต์ 21 องศาเซลเซียส ฝนตกอย่างหนักครับ ตกประมาณจนฮอดบ่าย 3 บ่าย 4 ครับ ตั้งแต่เดี๋ยวนี้จนฮอดบ่าย 3 บ่าย 4 90 เปอร์เซ็นต์ ฝนกำลังตกทางญี่ปุ่น แต่ว่าจะไปอ่อนลง ค่อยลงประมาณช่วง 6 ทุ่มเป็นต้นไปครับ เหลืออยู่ 10 เปอร์เซ็นต์ ตลอดจนสอดแจ้ง นี่คือทางญี่ปุ่น เช้ามื้อนี้ 8 โมงกว่า ฝนกำลังตกหนัก 21 องศาครับ นั่นคือทางต่างประเทศ ทางญี่ปุ่น ข้ามไปเบิ่งทางสวิตเซอร์แลนด์จักหน่อย โลกใบเดียวกันครับ ทางสวิตเซอร์แลนด์ตี 1 ครับ เดี๋ยวนี้ตี 1 เวลาตี 1 กำลังนอนหลับฝันหวาน ความหนาวความเย็น ผู้ใหญ่ม่วนบ้านฝาง พ่ออาเชษก็บ่ได้ไป เพราะหนาวเย็นซะเหลือเกิน นอนเฝ้าสวนปาล์มดีกว่า 12 องศาเซลเซียส ไม่มีฝนครับ อากาศแจ่มใส นั่นคือทางสวิตเซอร์แลนด์ ทางยุโรป ทางญี่ปุ่น ทางบ้านเฮา ผาตากเสื่อ ภูเรือครับ เอามาเว้าสู่กันฟังประจำเช้าวันที่ 1 เดือนตุลาคม ปีพุทธศักราช 2568 ตรงกับวันพุธ ขึ้น 9 ค่ำ เดือน 11 ปีมะเส็ง เดือน 11 ปีมะเส็ง 9 ค่ำแล้วครับ อีกบ่กี่มื้อจะฮอด 15 ค่ำละ นับถอยหลังงานบั้งไฟพญานาคจังหวัดหนองคายจัดใหญ่ครับ บ่ต้องห่วง มื้อนี้ถือว่าเป็นมื้อแรกของการเข้าสู่ปีงบประมาณ 2569 ครับ เข้าสู่ปีงบประมาณ 2569 1 ตุลาคม แต่ว่ามื้อนี้เป็นมื้อที่พี่น้องข้าราชการทุกสังกัดทุกกรมกองเกษียณ บ่ได้ไปเฮ็ดงาน อย่าหลงสาวผูกเนกไท อย่าหลงสาวแต่งโตเด้อพี่น้องเอ้ย มื้อนี้เพิ่นบ่ให้ไปเฮ็ดงานแล้วเด้ พี่น้องเกษียณ มื้อคืนมื้อสุดท้ายครับ มื้อวานมื้อสุดท้ายในการเฮ็ดงาน มื้อนี้เพิ่นบ่ให้ไปละ เพิ่นให้พักผ่อนหย่อนใจ ซ่อยชาติบ้านเมืองมาตลอด 30 กว่าปี 40 ปี บางคนประมาณนั้น มื้อนี้เพิ่นให้พักผ่อนอยู่บ้าน อย่าหลงสาวไปเฮ็ดงานก็แล้วกัน 1 ตุลาคม 2568 ตำรับตำรา พ่อแม่ครูบาอาจารย์รอบบ่ายมื้อนี้ มีเศรษฐีใหม่เกิดขึ้นหลายคนครับ แต่ว่ามื้อนี้ห้ามขึ้นเฮือนใหม่ จัดงานดองงานแต่งห้าม ห้ามทำการมงคลทุกอย่างทุกแนว วันที่ 1 วันที่ 2 วันที่ 1 มื้อนี้มื้อหวยออกนั่นแหละครับ มื้อเศรษฐีใหม่เกิด ห้ามทำการมงคล วันที่ 2 วันพฤหัสก็ห้ามเฮ็ดงานมงคลครับ วันที่ 3 วันที่ 3 วันศุกร์ 3 วันศุกร์ ปลุกเสกเครื่องรางของขลังดี ขอพร ขอพรจากผู้หลักผู้ใหญ่ จากสิ่งศักดิ์สิทธิ์ดี แล้วก็กิจทุกอย่างดีเบิดทุกแนวครับ วันธงชัย วันอธิบดี วันศุกร์ที่ 3 4 5 6 4 5 6 ครับ 3 มื้อต่อกัน ห้ามทำการมงคล นี่คือสำหรับพี่น้องจะจัดงานดองงานแต่ง หรือว่าจะเฮ็ดหยังก็ลองพิจารณาเบิ่งครับ ให้ออกพรรษาค่อยว่ากัน แต่ว่าบักคำน้อยหลานชายหลานสาวเฮาคลอดมามื้อคืนนี่ครับ คลอดมามื้อคืน ลืมตาเบิ่งโลก ลืมตาเบิ่งโลกครับ ตั้งแต่ 6 ทุ่ม 1 นาที ถือว่าเกิดวันที่ 1 เกิดวันที่ 1 ตุลาคมครับ หลานชายหลานสาวเป็นจั่งใด อาจารย์พินโยเอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ใหญ่เด้อ ดวงวาสนาบักคำน้อยหลานชาย ผู้ใดได้หลานชายยกมือขึ้นครับ ท้าวเฮืองเอามือลง ยังบ่ได้ ท้าวหมอนพร้อม ยังบ่ได้นำหมู่ นี่ผู้ใหญ่วิชัยพร้อม เอามือลงซะก่อน อย่าฟ้าวยกก็แล้วกัน คนได้หลานชายครับ ขอแสดงความดีใจนำ ได้ลูกได้หลาน หลานชายหลานสาวว่าจะได้ อาจารย์พินโยได้ทำนายทายทักบอกไว้ว่าจั่งซี้ พี่น้องที่ได้หลานชายคลอดมาเมื่อคืน คลอดอยู่โรงพยาบาลครับ ใหญ่ขึ้นมาจะเป็นคนรูปหล่อครับ หน้าตาดี เฉลียวฉลาด มีความสุจริตใจ มีเมตตาจิตซื่อตรง และก็มักความยุติธรรมครับ มักสงเคราะห์ เห็นอกเห็นใจคนอื่น มักการสมาคม ฮู้จักเว้า ฮู้จักจา สุภาพเรียบร้อย เฮ็ดงานเกี่ยวกับการเว้า การขีด การเขียน การประชาสัมพันธ์ การติดต่อสื่อสาร การเดินทาง การขนส่ง หากเฮ็ดงานสองอย่างสองแนวสองอาชีพจะเฮ็ดได้โดน และก็มั่นคง หลานชายผู้นี้หากบวชจะเจริญรุ่งเรืองดี เป็นสมภารเจ้าวัดยิ่งนักแล นั่นคือดวงวาสนาของหลานชายครับ ที่แน่ๆ หลานชายผู้นี้ครับ หากบวชจะเจริญรุ่งเรืองดี เป็นสมภารเจ้าวัด แต่ว่าคันบ่บวชอาจจะเป็นนักการเว้า การขีดการเขียน การประชาสัมพันธ์เป็นเลิศ นี่คือดวงวาสนาของบักคำน้อยหลานชายครับ สำหรับพี่น้องบ้านเฮาเจ้าข่อยได้หลานสาว ได้หลานสาวได้อีน้อยครับ ใหญ่ขึ้นมาจะเป็นคนรูปร่างหน้าตาดี มีวาสนาใจบุญสุนทาน เฉลียวฉลาดปราดเปรียว มักเว้ามักจาครับ เว้าปานต่อยหอยเด้อพี่น้อง คุณตาจ๋า คุณยายจ๋าแล้วครับ ใหญ่ขึ้นมา มีไหวพริบปฏิภาณดี ขี้หวาดระแวง ใจดีใจอ่อน เป็นคนสงสารคน เป็นผู้เสียสละ ศรัทธาในเรื่องของศาสนา สนใจศาสตร์ลี้ลับ ผู้จะพาพ่อตู้แม่ตู้มาเที่ยวดอนป่าเปื่อยกับผู้นี้ละ หลานสาวผู้นี้ใหญ่ขึ้นมาครับ มีผู้ให้ความเมตตาเกื้อหนุน อนาคตมีความเจริญรุ่งเรือง มีชื่อมีเสียงโด่งดังยิ่งนักแล นั่นคือดวงวาสนาของหลานสาวหลานชายที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแคนๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข่อยที่เกิดวันพุธครับ คนเกิดวันพุธตื่นแต่เช้านึ่งข้าวใส่บาตร ผู้ใดนอนตื่นสวยเทวดาเพิ่นจ่ม ผู้ใดเกิดวันพุธยกมือไหว้จักหน่อย คนเกิดวันพุธมื้อนี้ครับ ยกมือไหว้ ดวงวาสนาว่าจั่งใดครับ คนเกิดวันพุธ ดวงวาสนามื้อนี้ครับ จะโชคจะหมานบ่ เอาตั้งใจฟังจักหน่อย พี่น้องที่เกิดวันพุธมื้อนี้ ตื่นแต่เช้านึ่งข้าวใส่บาตร ไปทำบุญตักบาตรจักหน่อยครับ มาเฮ็ดบุญนำกัน ทางดอนป่าเปื่อยก็ได้ จะได้คบหาสมาคมกับนายช่างนักคิดนักประดิษฐ์ และก็คนในเครื่องแบบ การงานเจริญรุ่งเรืองดี มีปากมีเสียงกับคนใกล้โตคนใกล้ชิด คนฮักจะมีความสัมพันธ์ดีขึ้น มีรายได้พิเศษ หรือว่าได้เงินคืน มิตรสหายจะให้โชคให้ลาภ หมู่พวกเพื่อนฝูง มิตรสหายจะให้โชคให้ลาภ การเงินหมุนเวียนดีขึ้น มีผลงานเป็นที่ปรากฏ แต่ศัตรูเก่าจะกลับมาเบียดเบียน ญาติพี่น้องเดินทางมาหามาพ้อ การงานเจริญรุ่งเรืองดี ระมัดระวังจะมีปากมีเสียงกับคนใกล้โตคนใกล้ชิด การเจรจาประสบความสำเร็จยิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันพุธ อาจารย์พินโยบอกไว้ ลูกเขยหล้าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ทุกร้านขายยามีขายทางเวียงจันทน์ ทุกร้านขายยาทางศรีเชียงใหม่มีขาย รุ่งเรืองฟาร์มานี่ก็มีขาย พี่น้องฮู้จักอยู่แล้ว ยาสีฟันหมอจุฬาก็อยู่หั่นแล้วครับ พี่น้องไปใช้บริการก็ได้ รุ่งเรืองฟาร์มา หน้าตลาด พี่น้องฮู้จักดีปานหยังครับ รุ่งเรืองฟาร์มาเพิ่นเฮ็ดบุญทางดอนป่าเปื่อยตลอด เฮ็ดบุญดอนป่าเปื่อย เฮ็ดบุญวันเด็กด้วยดีเสมอมาครับ ทางเจ้รุ่งเรืองฟาร์มา ทางเจ้รุ่งเรืองร้านขายยารุ่งเรืองฟาร์มาเพิ่น เอาอนุโมทนาสาธุบุญครับ ได้บุญได้กุศล แล้วก็บริจาคเทียนมาถวายเทียนเพื่อจุดทางดอนป่าเปื่อยพร้อมอีกต่างหาก น้ำดื่มด้วยครับ จากรุ่งเรืองฟาร์มา ศรีเชียงใหม่ บ้านเฮา อย่าลืมไปใช้บริการ เฮ็ดบุญย่อมได้บุญ ทำดีย่อมได้ดีครับ ได้บุญได้กุศล ต้องขอบคุณไปทางตู้สมพร้อม วันศีลน้อย 8 ค่ำ 8 ค่ำวันศีลน้อย มื้อวานตู้สมก็ตดดอกไม้ครับ ดอกไม้ ดอกไม้ห่อใหญ่ มาบูชาศาลตายายทางดอนป่าเปื่อย มาบูชาหลวงพ่อพระใส หลวงพ่อองค์ตื้อทางดอนป่าเปื่อยพร้อม ห่อใหญ่ครับ ตู้สม ครอบครัวตู้สมร่ำรวยโชคหมาน สุขภาพแข็งแรง ขายดิบขายดีตลอดไปครับ ให้ผิวสวยผิวงาม บ่ว่าชาตินี้ชาติหน้า ผิวพรรณดีเปล่งปลั่ง บ่มีตุ่มบ่มีตอครับ คือจั่งดอกไม้ที่สวยงามตลอด บ่ว่าดอกหยังกะอย่า เพิ่นขายดอกไม้ ร่ำรวยโชคหมานสวยงามตลอดไปครับ นี่คือคำว่าเฮ็ดบุญเฮ็ดกุศล ด้วยความฮักความแพง พี่น้องถ้าย้อนหลังประวัติศาสตร์ ย้อนหลังศาสนาพุทธ ย้อนหลังศาสนาพุทธ เห็นบ่ครับ นี่ มีเพิ่นถวายดอกบัว บ่มีหยังถวายครับ บ่มีแนวตักบาตร มีแนวใส่บาตรก็ตักบาตรด้วยดอกบัวกับพระพุทธเจ้า นี่ ตำรับตำราบันทึกไว้ พี่น้องฮู้จักดีปานหยัง ก็เรียนศาสนาครับ เรียนศาสนาพุทธฮู้จักดี เพิ่นเอาดอกบัวถวายพระพุทธเจ้า เพื่อความดีความงาม อยู่กลางโคกกลางป่ากลางดงในสมัยนั้นครับ เอามาเว้าสู่กันฟังจักหน่อย ด้วยความฮักความแพงกับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก วันนี้ในอดีตครับ เบิดเดียว เบิดเดียวครับ พี่น้องหลายคนอาจจะลืมไปแล้ว พาลูกพาหลาน ครูบาอาจารย์ พาลูกศิษย์ลูกหาไปเที่ยวครับ บ่อยากให้เกิด บ่อยากเห็นพร้อมผู้ข้า บ่อยากได้ยินพร้อม แต่ว่าเอามาเว้าเป็นอุทาหรณ์สอนใจสำหรับรถนำเที่ยว รถทัวร์ รถบัสนำเที่ยว พาลูกหลานนักเรียนไปเที่ยว บ่ว่าระดับอนุบาล บ่ว่าระดับประถม มัธยม มหาวิทยาลัยหยังกะอย่า รถต้องพร้อม รถต้องพร้อม คนขับต้องยอด คนขับต้องยอด ต้องพร้อมทุกอย่างทุกแนวครับ พี่น้องหลายคนอาจจะลืมไปแล้ว นั่นคือมื้อวันที่ 1 วันที่ 1 เดือนตุลาคม ปี 2567 2567 ปีกายนี่ครับ หลายคนลืมครับ เว้าปุ๊บฮู้จักปั๊บ นั่นคือเหตุการณ์ไฟไหม้รถบัส บนถนนวิภาวดีรังสิต นักเรียนที่ไปเที่ยวไปทัศนศึกษา บริเวณหน้าอนุสรณ์สถานแห่งชาติ อำเภอลำลูกกา จังหวัดปทุมธานี มีผู้ได้รับบาดเจ็บ 19 คน และก็มีคนเสียชีวิต 23 คน 23 รายครับ เป็นลูกเป็นหลานพี่น้องคนไทยครับ นี่คือไฟไหม้รถบัสนักเรียนไปเที่ยวไปทัศนศึกษา 23 ชีวิตต้องสังเวยครับ บาดเจ็บ 19 คน หนึ่งในนั้นมีครูบาอาจารย์พร้อมอีกต่างหาก เอามาเว้าสู่กันฟัง ถือว่าเป็นโศกนาฏกรรม ที่บ่อยากเห็น บ่อยากพ้อ บ่อยากได้ยินครับ แบบปัจจุบันทันด่วนพี่น้องเอ้ย จักสิว่าจั่งใด เพราะฉะนั้นเจ้าของรถนำเที่ยวเด้อ ต้องเบิ่งต้องแยง ระบบต่างๆ ระบบเบรก ระบบคลัตช์ ระบบน้ำ ระบบน้ำมูกน้ำมัน ระบบใส่แก๊สใส่ก๊าซหยังก็ว่ากันไปครับ อย่ามองข้ามความปลอดภัยด้วยความเป็นห่วง สายด่วน คปภ. 1186 สายด่วน คปภ. 1186 วันนั้นในอดีต แต่ว่ามื้อนี้ปัจจุบันครับ ถ้าพี่น้องมีข่าวด่วน แจ้งกันเข้ามา บอกกันเข้ามาครับ ถ้ามีข่าวด่วน 081 601 62 32 ครับ ขออนุญาตเอาที่พี่น้องถามกันเข้ามาครับ ถามกันเข้ามาเกี่ยวกับการสแกนหน้า หลายคนไปสแกนใบหน้าครับ สแกนใบหน้าเอาเงินทางหนองคายว่าซั่นว่า โทรมาถามแม่นหรือบ่แม่น หรือว่าเป็นจั่งใดลูกเขยหล่า เป็นจั่งใดอาจารย์ นี่ถามกันเข้ามาครับ ยามมื้อเช้าก็ถาม ยามมื้อคืนก็ถาม นี่ค่ำมาก็ยังถามครับ หลายคนถามว่ามันได้อีหลีบ่ ได้เงินอีหลีบ่ ไปเอาอยู่ไส ไปถ่ายอยู่ไส พี่น้องฟังข้อนี้ครับ ฟังข้อนี้จักหน่อยเด้อ จากหนังสือจากทางจังหวัดหนองคายครับ จากศาลากลางจังหวัดหนองคาย ลงวันที่ 20 สิงหาคม หลังจากนั้นหนังสือจากทางท่านผู้ว่าราชการจังหวัดหนองคาย ลงวันที่ 20 สิงหา 2568 มาฮอดอำเภอศรีเชียงใหม่ 27 สิงหา 2568 เกี่ยวกับสแกนใบหน้าครับ ว่าจั่งซี้ครับ ว่าจั่งซี้ พี่น้องฟังไว้จักหน่อยครับ ฟังไว้จักหน่อย สำหรับคนไปสแกนใบหน้า บอกว่าได้เงินอีหลีบ่ ได้เงินเท่านั้นเท่านี้อีหลีบ่ ฟังจักหน่อย มีผลดีผลเสียจั่งใดฟังครับ ลูกเขยหล่าจะบ่ว่า โอ้ ไปเอาเถาะแม่ ดีจั่งซั่นจั่งซี้ จะบ่ได้ว่า แต่ว่าเว้าตามหนังสือทางราชการจากทางผู้ว่าเพิ่นแจ้งมาครับ เรื่องประชาสัมพันธ์แจ้งเตือนพี่น้องในพื้นที่จังหวัดหนองคาย กรณีการสแกนม่านตาด้วยอุปกรณ์ยืนยันตัวตนแห่งยุคปัญญาประดิษฐ์ AI ที่ว่า AI เพื่อแลกรับเงินครับ เพื่อแลกรับเงิน หนังสือฉบับนี้ไปทุกอำเภอ หาท่านนายอำเภอครับ ทุกอำเภอในพื้นที่จังหวัดหนองคาย ด้วยศูนย์ดำรงธรรมจังหวัดหนองคาย ได้รับแจ้งจากพลเมืองดี บ่ประสงค์ออกนามครับ บ่ประสงค์ออกนาม แจ้งว่าปัจจุบันมีบริษัทเอกชนแห่งหนึ่งในจังหวัดหนองคาย มีการรับสแกนม่านตาด้วยอุปกรณ์ยืนยันตัวตนแห่งยุคปัญญาประดิษฐ์ AI เพื่อนำไปจัดเก็บ ซึ่งอาจเข้าข่ายการละเมิดข้อมูลส่วนบุคคลหรือไม่ โดยมีผู้ร่วมขบวนการเชิญชวนให้พี่น้องเข้าสแกนม่านตา โดยการสแกนม่านตาที่ว่าผู้ชักชวนจะได้รับเงินจำนวน 500 บาท คนชวนนี่ครับจะได้รับเงิน 500 บาท แต่ในส่วนของผู้สแกนม่านตาจะได้รับเงินจำนวน 1,000 บาทถึง 1,500 บาท โดยได้รับในลักษณะเป็นเหรียญสกุลเงินดิจิตอล โดยได้รับในลักษณะเป็นเงินเหรียญสกุลเงินดิจิตอล ซึ่งการกระทำในลักษณะดังกล่าวครับ ที่ว่ามาอาจเข้าข่ายการหลอกลวงประชาชน หรือเข้าข่ายการกระทำที่ผิดกฎหมาย ขอให้หน่วยงานที่เกี่ยวข้องตรวจสอบการกระทำดังกล่าว จังหวัดหนองคายพิจารณาแล้วเห็นว่าครับ เพื่อความปลอดภัยของข้อมูลส่วนบุคคลของประชาชนในเขตพื้นที่จังหวัดหนองคาย โดยข้อมูลม่านตาถือเป็นข้อมูลทางชีวภาพที่สำคัญในการใช้ยืนยันตัวตน และสามารถนำไปพิสูจน์อัตลักษณ์ในการทำธุรกรรมต่างๆ ได้ และก็ยังบ่มีหน่วยงานภาครัฐหน่วยงานใด ยืนยันว่าการดำเนินการการสแกนม่านตาดังกล่าว มีความปลอดภัยต่อข้อมูลส่วนบุคคลของพี่น้องของประชาชน แต่เพื่อความปลอดภัยของข้อมูลส่วนบุคคล และเป็นการป้องกัน เฝ้าระมัดระวังผลกระทบที่อาจเกิดขึ้นในอนาคต ในการนี้จังหวัดหนองคายขอให้พี่น้องใช้ความระมัดระวังครับ ขอให้พี่น้องในพื้นที่จังหวัดหนองคายเก้าอำเภอนี่ครับ ใช้ความระมัดระวังและศึกษาข้อมูลให้ละเอียดถี่ถ้วนก่อนการตัดสินใจให้ข้อมูลส่วนบุคคลกับบุคคล หรือว่าแพลตฟอร์มหยังกะอย่าในการสแกนม่านตา เพื่อป้องกันความเสียหายที่อาจจะเกิดขึ้นในอนาคต จึงแจ้งมาเพื่อทราบ นี่คือหนังสือฉบับนี้มาจากจังหวัด มาจากศูนย์ดำรงธรรมจังหวัดหนองคาย มาจากมาหานายอำเภอทุกอำเภอในพื้นที่จังหวัดหนองคาย ศรีเชียงใหม่พร้อม สังคม โพธิ์ตาก ท่าบ่อพร้อม ลูกเขยหล่าเอามาประกาศ มาแจ้งให้กับพี่น้องที่ถามกันเข้ามาครับ ว่าจะไปสแกนเอาเงินคือจั่งเพิ่นว่า ได้เงินอีหลีบ่ ได้เงินเท่าใด นี่ครับ หนังสือเพิ่นว่าจั่งซี้ เพราะฉะนั้น จากจังหวัดหนองคายครับ แจ้งให้กับพี่น้องในพื้นที่ใช้ความระมัดระวัง และศึกษาข้อมูลให้ละเอียดถี่ถ้วนก่อนตัดสินใจให้ข้อมูลส่วนบุคคลกับบุคคล หรือว่า แพลตฟอร์มใดๆ ก็อย่า ในการสแกนม่านตา เพื่อป้องกันความเสียหายที่อาจจะเกิดขึ้นในอนาคตที่เฮาบ่ฮู้จัก ที่เฮาบ่ฮู้จักครับ เพื่อการสแกนม่านตาด้วยอุปกรณ์หรือยืนยันตัวตนแห่งยุคปัญญาประดิษฐ์ AI เพื่อแลกรับเงินที่ว่ามาประมาณนั้น เอา ก็ลองพิจารณาเบิ่ง ขอประกาศจากจังหวัดหนองคายครับ จากศูนย์ดำรงธรรม เพิ่นเฮ็ดหนังสือมา ลูกหลานมาประกาศแล้วประกาศอีก ประกาศแล้วประกาศอีก ให้กับพี่น้องได้ฮู้จักว่าที่มาที่ไปเป็นจั่งใด มีผลเสียจั่งใด ได้เงินเท่าใด เป็นจั่งซั้นจั่งซี้ จะได้เข้าใจ จะได้โสเหล่กันครับ ก็ลองพิจารณาเบิ่งก็แล้วกัน เอามาเว้าสู่กันฟังนี่ถือว่าเป็นเรื่องด่วน อยากเว้าสู่พี่น้องฟังที่ถามกันเข้ามาหลายสายครับ ได้ยินแต่เพิ่นว่า ได้ยินแต่เพิ่นว่า ไปสแกนใบหน้าหนองคายได้เงินเท่านั้นบาทเท่านี้บาท แม่นอีหลีบ่ลูกเขยหล่า มันเป็นจั่งใด ว่าซั่นว่า ก็เลยเอามาเว้าสู่กันฟัง หนังสือราชการนี่ครับนี่ ของท่านผู้ว่า ของทางจังหวัด มาหาอำเภอ อำเภอส่งมาหาลูกเขยหล่า ลูกเขยหล่าเอามาเว้าสู่พี่น้องฟังครับ ลองโปรดพิจารณาก็แล้วกัน ด้วยความฮักความแพงกับรายการ เอิ้นให้ลุกปลุกให้ตื่น ขอบุญขอบคุณอีกเทื่อหนึ่ง พี่น้องผู้ใหญ่บ้าน ท่านกำนัน กำลังเปิดออกหอกระจายข่าว แล้วก็ข่าวด่วนก็มา ต้องขอแสดงความดีใจกับทางผู้ใหญ่สกาย ผู้ใหญ่สกายทางบ้านเสียว ณ วินาทีนี้ต้องเอิ้นว่าท่านกำนันไก่แล้วครับ กำนันคนใหม่ตำบลหนองปลาปาก เพราะฉะนั้นประกาศดังๆ ให้พี่น้องตำบลหนองปลาปาก บ้านเสียวครับ กำนันตำบลหนองปลาปากอยู่ทางบ้านเสียว ชื่อว่ากำนันไก่ ได้เป็นกำนันเมื่อวานคัดเลือกครับ คัดเลือกแบบลับๆ แบบจับผู้ใด แบบเลือกตั้งผู้ใดธรรมดา บ่ได้ยกมือเด้ บ่ได้ยกมือครับ แบบมีสมัครแข่งเบอร์ 1 กับเบอร์ 2 ปรากฏว่าผู้ใหญ่ไก่ได้เป็นกำนันคนใหม่ของตำบลหนองปลาปาก อำเภอศรีเชียงใหม่ จังหวัดหนองคาย อดีตเป็นผู้ใหญ่บ้านบ้าน อดีตก็คือเป็นผู้ใหญ่บ้านอยู่แล้วครับ ผู้ใหญ่บ้านบ้านเสียว บาดนี้วันนี้ตั้งแต่เมื่อวานเอิ้นว่ากำนันได้แล้วครับ กำนันไก่ กำนันสกาย อยู่ตำบลหนองปลาปาก แต่ว่าบ้านอยู่บ้านเสียวครับ นี่แจ้งให้กับพี่น้องทางตำบลหนองปลาปาก กำนันคนใหม่ชื่อว่ากำนันสกายเด้อ ซึ่งเป็นผู้ใหญ่บ้านบ้านเสียวนั่นแหละครับ บาดนี้เลื่อนตำแหน่งขึ้นมาเป็นกำนันแล้ว ตั้งแต่เช้ามื้อนี้เป็นต้นไป ขอแสดงความดีใจกับพี่น้องทางบ้านเสียวครับ กำนันตำบลหนองปลาปากอยู่หมู่บ้านเจ้าของ นายกเทศมนตรีก็อยู่บ้านเสียว เบ้ย มันคักบ้านเสียวเนาะ นายกก็อยู่หั่น กำนันก็อยู่หั่น พี่น้องเอ้ย กฐินอำเภอก็จะไปทอดหั่น ทางบ้านเสียวปีนี้ บ่ไม่ธรรมดา บ้านเสียว เอาละครับ ขออนุญาตเดินทางต่อ ขอบุญขอบคุณผู้ใหญ่บ้านกำนันทุกหม่องทุกบ่อน ทุกหมู่บ้านที่กำลังเปิดออกหอกระจายข่าว ผู้ใหญ่บ้านไทยสามัคคี ผู้ใหญ่ยอดว่าจั่งใดน้อ บ้านไทยสามัคคี ผู้ใหญ่ยอด ฟังรายการอยู่ โทรศัพท์มา ผู้ใหญ่ยอด ผู้ใหญ่ยอด ผู้ใหญ่คนใหม่บ้านไทยสามัคคี ชื่อว่าผู้ใหญ่ยอด ชื่อเล่น ชื่ออีหลีกับผู้ใหญ่ยอดนั่นเอิ้นง่ายครับ สมัยเป็นนักเรียนเอิ้นว่า เด็กชายยอด เด็กชายยอด นายยอดนั่นแหละ เดี๋ยวนี้ได้เป็นผู้ใหญ่บ้านแล้ว ทางบ้านไทยสามัคคีครับ ขอแสดงความดีใจนำ มื้อวานก็ไป หลังจากได้เป็นผู้ใหญ่บ้านบ่กี่มื้อ ไปคัดเลือกกำนันคนใหม่ ได้กำนันสกายครับ เป็นข่าวทางหนองปลาปาก แจ้งให้ทราบนำกัน เอามาเว้าสู่กันฟัง ทุกหมู่บ้าน ทุกหอกระจายข่าว อบต.สกลคนของธรรมกำลังเปิดดังๆ ให้พี่น้องฟังไปพร้อม แล้วก็ทางผู้ใหญ่ใส ป่าสักใต้หมู่ 4 กำลังเปิดดังๆ ครับ ขอบุญขอบคุณอีกทีหนึ่งทางท่านกำนันพึกพร้อม ผู้ใหญ่ตุบ้านโนนสง่า ผู้ใหญ่วิชัยบ้านโคกหนองแวงครับ ตบมือสวดๆ ต้อนรับกำนันคนใหม่ ทางตำบลหนองปลาปาก ผู้ใหญ่สกาย เลื่อนตำแหน่งแล้วนี่ ผู้ใหญ่วิชัยอย่าลืมอย่าหลงเด้ อย่าเอิ้นผู้ใหญ่เด้อ บัดต้องเอิ้นกำนันไก่ครับ นักร้องเสียงทอง แชมป์ระดับจังหวัดบ่ธรรมดา เป็นกำนันแล้ว เลื่อนตำแหน่งได้เป็นกำนัน เอาละครับ ขอบุญขอบคุณกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก 3 ก๊ก ขออนุญาตเดินทางต่อไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้ว่าจั่งใด ไปฟังพร้อมกันครับ หน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้ว่าจั่งซี้ครับ หน้าหนึ่งไทยรัฐเทรลเลอร์ นายกอนุทิน จิรพร ลุกโต้เดือดการเมืองไทยครับ ดินพิสดารตรงคำฮุนเซน เพิ่นว่าประมาณนั้น ฟ้องแพ่งดิไอคอน เรียก 6,000 ล้าน เป็นข่าว นายกบิ๊กเล็กลงชายแดนอีสานครับ เป็นข่าวจากหน้าหนึ่งของไทยรัฐ ฟัน 3 ข้อหา เมาและขับ ขับรถย้อนสอน 5 กิโลเมตร ตำดะ ตำแซวซะ ประมาณนั้น ฟัน 3 ข้อหาหนัก คนมักขับรถย้อนสอนครับ มีความผิดเต็มประตู เพราะฉะนั้นผู้ใดขี่มอไซค์ย้อนสอน ขับรถใหญ่ย้อนสอนง่ายๆ 100 เมตร 200 เมตร อย่ามักง่ายพี่น้อง ถ้าเกิดอุบัติเหตุมาตำมา บ่คุ้มค่า จักสิไปแก้ปัญหากฎหมายว่าจั่งใด เจ้าของขับย้อนสอนเองครับ ผิดกฎหมายครับ ผิดระเบียบ ผิดกฎจราจรพร้อม พ.ร.บ.จราจรทางบก ผิดเต็มๆ คนมักขับรถย้อนสอน อย่ามองข้ามความปลอดภัยก็แล้วกันครับ บอกกันไว้ เตือนกันไว้เบิดสู่คน เตือนลูกหลานพร้อม เตือนพี่น้องนำ อย่ามักง่าย ขับรถย้อนสอนครับ ตำมาบ่คุ้มค่า ประกันภัยก็บ่ว่านำอีกต่างหาก คนมักขับรถย้อนสอนครับ จากไทยรัฐมาด่วนไทยรัฐเข้ามาครับ ด่วนไทยรัฐเข้ามาว่าจั่งใดแหน่ ด่วนไทยรัฐเข้ามา นี่ครับ ด่วนไทยรัฐหยุดถมทรายชั่วคราวครับ หลังตรวจพ้อโพรงใต้ปูน จุดถนนทรุด เร่งฉีดคอนกรีตอุดโพรง เป็นฮูโซโวอุดโพรงเข้าไป นี่เป็นข่าว อ้าว มาแข่งผีตาโขนแล้วบาดเนี่ย พี่น้องเอ้ย มาแข่งกับงานผีตาโขนจังหวัดเลยแล้ว อันนี้ผีหยังครับเนี่ย บ่แม่นผีตาโขน ผีตาโขน ผีขนน้ำ ต้องยกให้ทางจังหวัดเลยเพิ่น ดังระดับประเทศ ดังระดับโลก งานผีตาโขน บาดนี้ทางอำเภอนครไทยครับ ประเพณีโบราณนับร้อยปี มาแข่งผีตาโขนแล้ว ประเพณีโบราณนับร้อยปีครับ แห่ผี แห่ผีชูชกหนึ่งเดียวในประเทศไทย อยู่ทางอำเภอนครไทยครับ ผีชูชกหนึ่งเดียวในประเทศไทย ที่อำเภอนครไทย อ้าว อ้าว มาแข่งกับผีตาโขนแล้วบาดเนี่ย อันนี้เป็นผีชูชกเด้อพี่น้องเอ้ย ผีชูชกหนึ่งเดียวในไทย อยู่ทางอำเภอนครไทยครับ เอาติดตามตอนต่อไป ประเพณีโบราณนับร้อยปีที่ผ่านมา ผีชูชกกับผีตาโขน ว่ากันแล้วครับ นอกจากนั้นกรมวิทยาศาสตร์เผยโควิดสายพันธุ์ใหม่ อ้าว ไปจั่งใดมาจั่งใดอีกเนาะบาดนี้เนาะ กรมวิทยาศาสตร์เผยโควิดสายพันธุ์ใหม่ XFG สายพันธุ์ใหม่ XFG ครับ มีแนวโน้มเพิ่ม ไทยพ้อ 33 คนอาการบ่หนัก ภาวนาให้เป็นจั่งซั่นครับ อาการไม่หนักไม่รุนแรง เป็นข่าว XFG ครับ นอกจากนั้นก็ยังอีกหลายกรอบหลายข่าวครับ อีกหลายกรอบหลายข่าว แม่ทัพภาค 1 ลงพื้นที่ชายแดนตาพระยา ให้กำลังใจกำลังพลก่อนส่งมอบตำแหน่ง นี่ก็อีกกรอบหนึ่งข่าวหนึ่ง เกี่ยวกับวงการทหารทางภาค 1 ครับ แม่ทัพภาค 1 ด่วนของไทยรัฐเข้ามา อีสานบ้านเฮาว่าจั่งใดครับ ทางอีสานบ้านเฮามีอันนี้แหน่ ไทยรัฐอีสาน ไทยรัฐอีสานมื้อนี้ครับ บอกว่าจั่งใดครับ ไทยรัฐอีสาน กองทัพภาค 2 เดินหน้าสร้างถนนขึ้นภูมะเขือ ปัจจุบันก้าวหน้ากว่า 70 เปอร์เซ็นต์ เฮ็ดถนนขึ้นภูมะเขือครับ ก้าวหน้าประมาณ 70 เปอร์เซ็นต์แล้ว นอกจากนั้นทหารกัมพูชาเพิ่มกำลังชายแดนบ้านหนองจาน หนองหญ้าแก้ว ยังบ่พ้อชาวบ้านรวมโตครับ เป็นข่าว แล้วก็อีกกรอบนี้ อำเภอพิมายปักธงแดง แจ้งเตือนน้ำท่วมหลังพายุบัวลอย ทำอ่างหลายหม่องล้นสปีดเวย์ครับ เป็นข่าว อันนี้ก็ได้จากด่วนอีสานบ้านเฮา เอามาเว้าสู่ฟัง จากไทยรัฐยกย้ายไปทางเดลินิวส์ครับ เดลินิวส์หน้าหนึ่งว่าจั่งใดครับ ไปฟังพร้อมกัน เคาะ 22,000 ล้านครับ คณะ ครม. ชุดใหม่เคาะหลังจากแถลงนโยบายเรียบร้อยครับ 2 ทุ่มกว่า เคาะ 22,000 ล้าน แจกเพิ่มบัตรคนจน 1,700 บาท ใช้ 13 ล้าน ใช้ 13 ล้านคนได้ ซื้อสินค้าในร้านธงฟ้าครับ นอกจากนั้นทรายล้วนกบหลุมยักษ์ รฟม. ปรับใหม่ 6 มื้อจบ แล้วก็สมาคมวิศวกรบอกว่าสามสาเหตุดินยุบทางกรุงเทพฯ นอกจากนั้นก็ยังอีกหลายกรอบหลายข่าวครับ อีกหลายกรอบหลายข่าวที่น่าสนใจ นี่กรอบรองกรอบย่อยครับ กรอบรองกรอบย่อย คนไทยถ้าพาไปเบิ่งทหารรื้อบ้านเขมร รุกล้ำอธิปไตย นายกฟ้าวเบรก เฮ็ดเมืองคู่แฝด เพิ่นว่าประมาณนั้น สมาคมวิศวกรซัดสามปมเกิดหลุมยักษ์ ดินน้ำ การก่อสร้าง ระหว่างอุโมงค์ชำรุด เป็นข่าว น้ำป่าถล่มเหนืออีสานอ่วม หลายจังหวัดทุกข์ระทม ถนนบ้านเฮือนจมน้ำ เคาะบัตรคนจนแจกเพิ่ม 1,700 บาท ใช้ได้ 13 ล้านคนครับ ซื้อในร้านธงฟ้าเป็นข่าว นี่คือจากหน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้ อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง พักหน้อยหนึ่ง เดี๋ยวกลับมาพ้อกันกับอาหารสมองยามมื้อเช้ายกต่อไป ยกที่สองครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 จึงยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100 เปอร์เซ็นต์ มีใบฮับประกันจากฮ้านก๋องแพงคำผิวนครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำก๋องแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลาย ทุกท่านมั่นใจ 100 เปอร์เซ็นต์ อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำก๋องแพงคำผิว ฮ้านขายคำก๋องแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำก๋องแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านก๋องแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021 214 654 55 50 90 12 พ่อก๋องแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า เพื่อนแท้ชาวสวนยางมาแล้ว นาโนพลัส ยาทาหน้ายางสูตรสองพลัง พลังที่หนึ่ง ทำให้หน้ายางนิ่ม หน้ายางไม่ดำ ไม่ตายนึ่ง พลังที่สอง ทำให้น้ำยางออกเยอะ ออกหลายมีด น้ำยางน้ำหนักดี นาโนพลัสขนาด 1 ลิตร ทาต้นยางได้มากกว่า 2,000 ต้น นาโนพลัสเหมาะสำหรับยางอายุ 10 ถึง 18 ปี สำหรับยางใหญ่อายุมากกว่า 18 ปีใช้บิ๊กซัน ระวังของปลอมและของเลียนแบบ ของแท้ต้องชื่อนาโนพลัส ของแท้ต้องมีตรา ส. สวัสดี 1998 นาโนพลัสและบิ๊กซัน หาซื้อได้ที่ร้านวิลิตยางพารา อำเภอบ้านผือ จังหวัดอุดรธานี ร้านสังคมการเกษตร อำเภอสังคม จังหวัดหนองคาย และร้านเคมีเกษตรชั้นนำใกล้บ้านท่าน สูตรเด็ดนาโนพลัส ใช้แล้วน้ำยางเยอะ น้ำยางน้ำหนักดี ตำไทยตำลาวหายห่วง แซ่บแซ่บนัวนัว มีไว้ในครัวของพี่น้องแล้วบ่ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง แซ่บนัวครัวอิ่มพุง น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง มีสองสูตร น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรแซ่บคูณสอง ฝาสีส้ม ใส่ตำบักหุ่ง ตำมั่ว ตำซั่ว ตำถาด ตำสารพัดตำ แซ่บหลาย แซ่บหลาย น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรรสมือแม่ ฝาสีเหลือง ใส่ลาบก้อยซอยแซ่ เอ๊าะอ่อมแกง ได้รสเด็ดแซ่บแซ่บเด้อเจ้า กลิ่นหอมแซ่บนัวแท้ว่า มื้อนี้พ่อค้าแม่ขายต้องการเป็นตัวแทนจำหน่าย น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร สนใจติดต่อ หนองคาย ศรีเชียงใหม่ 093 354 8067 098 345 8221 นครหลวงเวียงจันทน์ อยู่ฮ้านซี้นดาดอิ่มพุง ต่อหน้าฮ้านอาหารต้นตาล บ้านศรีสมซื่น ถนนเก้าเลี้ยว เมืองศรีโคตร โทรศัพท์ 552 02820 552 02820 แล้วจะได้น้ำปลาร้าแซ่บนัวครัวอิ่มพุง น้ำปลาร้าแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร นัวโหน่ง ถืกใจ นัวได้ แซ่บได้ ถืกใจแท้ๆ เด้อเจ้า สาฮอดเมืองนอกเมืองนา ฝรั่งมังคะเขาย่อง อร่อยดี อีนาง ซื้อหรือยัง ซื้อแล้วจ้ะ คุณพี่ล่ะครับ ซื้อหรือยัง ซื้อแต่ดนแล้วครับน้อง อ้าว พ่อใหญ่ ซื้อหรือยังครับ โอ้ย ซื้อแต่ดนแล้วบักหล่าเอ้ย แล้วพวกเจ้าล่ะครับ แหม ข่อยถามพวกเจ้าที่กำลังฟังข่อยอยู่นั่นแหละครับ ว่าซื้อประกันภัย 200 กันหรือยัง ประกันภัยที่ซื้อได้ตั้งแต่อายุ 20 ถึง 60 ปี จ่ายแค่ 200 บาทต่อปี ก็คุ้มครองสูงสุดถึง 100,000 บาท แถมยังบ่ต้องตรวจสุขภาพก่อนสมัครอีกด้วยเด้อ ฮู้แบบนี้แล้ว เงี้ยวรถไปซื้อก่อนเลยดีกว่าครับ ถ้าเกินร้อย ให้ประกันภัย 200 กับคนที่คุณฮัก โดยสำนักงาน คปภ. สายด่วนประกันภัย 1186 นั่นแหละครับ ด้วยความเป็นห่วงสุขภาพ ย้านเกิดอุบัติเหตุ เพศภัยต่างๆ ครับ อันตรายคัก อุบัติเหตุส่วนบุคคล 200 บาทต่อปี คุ้มครอง 100,000 บาท พี่น้องไปเฮ็ดได้อายุ 20 ปีขึ้นไป บ่เกิน 60 ปีครับ ไปใช้บริการกันได้ ไปรษณีย์บ้านเฮาก็เฮ็ดได้คือกัน 200 บาทต่อปี พี่น้องไปใช้บริการกัน อย่ามองข้ามความปลอดภัย พี่น้อง อย่ามองข้ามความปลอดภัย 200 บาท คุ้มครอง 100,000 บาทครับ ได้ยินแล้วก็บอกต่อๆ กันไปด้วยความเป็นห่วง พี่น้องคนไทยทุกหมู่บ้านทุกตำบลทั่วประเทศไทย ทางบ้านเฮาไปไปรษณีย์ศรีเชียงใหม่ก็ได้คือกัน ท่าบ่อก็ไปรษณีย์ท่าบ่อ สังคมก็ไปรษณีย์สังคมครับ ก็ลองไปสอบไปถามเบิ่ง 200 บาทต่อปี คุ้มครอง 100,000 บาทครับ อายุ 20 ปีขึ้นไป ไม่เกิน 60 ปี อย่าลืมบอกต่อ โดยความปรารถนาดีกับสายด่วน คปภ. 1186 อยากได้เบอร์โทรศัพท์คุณหมอดอด มื้อนี้วันพุธ เปิดตามปกติ ภาคเช้า 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง โทรศัพท์จองคิวกับคุณหมอดอด 083 676 9581 083 676 9581 ครับ ได้ยินแล้วก็บอกต่อๆ กันไป อยากได้น้ำปลาร้าแซ่บนัวครัวอิ่มพุงทางเวียงจันทน์ โทรเบอร์นี้ครับ 552 02 820 552 02 820 ทางศรีเชียงใหม่บ้านหม้อ โทรเบอร์นี้ 098 345 8221 098 345 8221 จะได้น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุงไปค้าไปขาย เอาไปจำหน่ายขายต่อ หรือว่าได้ไปอยู่ไปกินนำเฮือนนำบ้านนำร้านขายตำบักหุ่งล่ะครับ สำหรับเบอร์โทรศัพท์อูดเนื้อสดใจเกินล้าน คูณ 2 กับอูดเนื้อสด 200 บาทต่อกิโลครับ ไปเอาได้ เนื้อสดๆ บ่ผ่านตู้แช่ บ่ผ่านตู้เย็น บ่ผ่านการแช่แข็ง ไปบางมื้ออาจจะได้ปลาน้ำโขงไปกินพร้อม เบอร์โทรศัพท์อู๊ดเนื้อสดทางโค้งบ้านพันพร้าว 095 329 5764 ครับ 095 329 5764 ได้ยินแล้วก็บอกต่อๆ กันไป จากอู๊ดเนื้อสดเสี่ยอู๊ดใจเกินล้านคูณสอง แต่ว่าอยากได้นาโนพลัส บิ๊กซัน บ่ต้องคิดยากจักหน่อย ร้านแต้การเกษตร แต้เอี่ยมเฮงเป็นตัวแทนจำหน่าย แถมเครื่องดื่มพร้อม ฟ้าวไปเอาด่วน ร้านดาวแดงการเกษตร ทางมาทางดอนป่าเปื่อยบ้านหม้อก็แถมเครื่องดื่มคือกัน นาโนพลัส บิ๊กซันครับ พี่น้องคนสวนยางฮู้จักดี ทางอำเภอสังคม ร้านสังคมการเกษตรอำเภอบ้านผือ ร้านวิลิตยางพาราอำเภอบ้านผือ ก็แถมเครื่องดื่มคือกัน ได้ยินแล้วก็บอกต่อ นาโนพลัส บิ๊กซัน ยาทาหน้ายางสูตรสองพลัง หน้ายางนิ่มกรีดง่ายถืกใจคนกรีดยาง ได้ยินแล้วก็บอกต่อๆ กันไป ถ้ามีข่าวด่วนพี่น้องแจ้งมาครับ ถ้ามีข่าวด่วนแจ้งมาได้ทาง 081 601 6232 อย่าลืมครับพี่น้องที่ผ่านไปทางสามแยกไปรษณีย์ ออกจากตลาดศรีเชียงใหม่แล่นไปทางท่าบ่อ ถ้าแม่นมอเตอร์ไซค์สามล้อ มอไซค์พ่วงข้าง จักรยานครับ ซ้ายผ่านตลอด ซ้ายผ่านตลอด ที่มีกรวยตั้งสีส้ม ขาวส้ม สีส้มตั้งนั่นแหละครับ ถ้าไปพี่น้องเข้าทางซ้าย ซ้ายผ่านตลอด บ่ต้องติดไฟแดงนำหมู่เด้อ มอเตอร์ไซค์สามล้อ มอไซค์พ่วงข้าง จักรยานครับ ซ้ายผ่านตลอด ตั้งแต่บัดนี้เป็นต้นไป บ่ต้องไปจอดติดไฟแดงนำหมู่ ประเภทรถน้อย มอเตอร์ไซค์สามล้อพ่วงข้าง จักรยานครับ ได้ยินแล้วก็บอกต่อๆ กันไป นี่คือจราจรหม่องสามแยกไปรษณีย์ศรีเชียงใหม่บ้านเฮาครับ แจ้งให้ทราบนำกัน ถ้าพี่น้องอยากเว้าอยากว่ากดกันเข้ามา 081 601 6232 ครับ มื้อวานพี่น้องมาร่วมทำบุญครับ มาร่วมทำบุญ โดยเฉพาะต่อยอดกฐิน ต่อยอดกฐินครับ 10 ซอง ซองละ 100 บาท 10 กอง 10 วัด นี่พี่น้อง ขอ มามื้อวานนี่ครับ มามื้อวานนี้ มามื้อวานมาต่อยอดกฐิน แต่ละวัดแต่ละวัดให้ได้ 10 วัดเด้อ ว่าซั่นว่า มาให้ลูกเคยหล้านำกองกฐินกองน้อยๆ ไปต่อยอดให้ครับ นั่นคือครอบครัวนายสวรรค์ เทียมทันครับ ครอบครัวนายสวรรค์ เทียมทัน หรือว่าตู้ดำ พร้อมครอบครัวเพิ่นนี่ละ ทางบ้านศรีเชียงใหม่ ซองละ 100 บาท 100 บาท 100 บาท 10 ซองครับ ไปต่อยอดกฐินให้ผมนำแหน่ ลูกเคยหล้าไปวัดใดก็ต่อให้แหน่ บ่กำหนดวัด ต่อยอด 100 บาท 100 บาท ได้รับไว้เรียบร้อยเด้อ ครอบครัวนายสวรรค์ เทียมทัน หรือว่าตู้ดำ บ้านศรีเชียงใหม่ครับ เตรียมเงินมาพร้อม 10 ซอง ซองละ 100 อนุโมทนาสาธุ ได้บุญได้กุศลครับ ได้บุญได้กุศล เทวดาฟ้าดินจงเป็นพยาน คุ้มครองปกปักรักษาครอบครัวนายสวรรค์ เทียมทัน ตู้ดำครับ ขอบบุญขอบคุณ อนุโมทนาสาธุอีกรอบหนึ่ง นอกจากนั้นครับ นอกจากนั้น พี่น้องที่มาร่วมบริจาคเทียน จุดเทียนสะพานดอนป่าเปื่อยครับ นางสุข ศรีเฉลียวครับ ไปทางดอนป่าเปื่อยเมื่อวานครับ นางสุข ศรีเฉลียว เทียนเล่มบาทสองห่อ และก็พร้อมปัจจัย 100 บาท แม่เปิ้ล แม่เปิ้ลบ้านหนองปลาปาก เทียนสองห่อ และก็ปัจจัย 100 บาท ร่วมจ้างหนังให้บรรพบุรุษเบิ่ง พร้อมกับเทียนสองห่อครับ อนุโมทนาสาธุ รุ่งเรือง คือจั่งแสงเทียนครับ ปรารถนาสิ่งใดได้สมดังมโนนึก เทวดาฟ้าดิน จงร่ำรวยโชคหมาน อายุมั่นขวัญยืนตลอดไปเด้อ นางสุข ศรีเฉลียว แม่เปิ้ลพร้อม ทางบ้านหนองปลาปากครับ เพิ่นมานำกัน มาพร้อมกันเมื่อวานนี้ นอกจากนั้นทางตำรวจบ้านหนองบึงน้อยครับ ตำรวจบ้านหนองบึงน้อยพร้อมคณะ มื้อวานเพิ่นก็มาเอาน้ำดื่ม น้ำดื่มครับ มาร่วมบริจาคน้ำดื่ม ได้บุญได้กุศล มหากุศลอันยิ่งใหญ่ พี่น้องฮู้จักอานิสงส์ของการบริจาคน้ำดื่มครับ นั่นคือนายกรุง ต้นโพธิ์ใหญ่ บ่อปลาครับ เจ้าของบ่อปลาหนองบึงน้อย นายกรุง ต้นโพธิ์ใหญ่ เจ้าของบ่อปลาครับ หนองบึงน้อยครับ สี่โหล สี่โหลครับ สี่แพ็ค สี่โหล อนุโมทนาสาธุ นายสากล ศรีวิไกร ทางเจียมปางซอย 7 สี่โหล นายอุดร ทองสะโคม หนองบึงน้อย สี่โหลครับ นายสาย ภูเดช บ้านโนนสง่า สี่โหล และก็นายไพศาล วิเศษบรรเทา ผู้ซอยผู้ใหญ่บ้านหมู่ 1 ตำบลพันพร้าว ร่วมเป็นเจ้าภาพจ้างหนังให้บรรพบุรุษเบิ่งอีก 500 บาทครับ 500 บาท อนุโมทนาสาธุ นางประภัสสร ร้านข้าวต้มเกสรตลาดศรีเชียงใหม่ ร้านข้าวต้มแซ่บ ชื่อว่าร้านข้าวต้มเกสรตลาดศรีเชียงใหม่ครับ นางประภัสสร ร่วมกับนายไพศาล วิเศษบรรเทา ผู้ซอยผู้ใหญ่บ้านหมู่ 1 ตำบลพันพร้าว บริจาคน้ำดื่ม 12 โหลครับ 12 แพ็ค 12 โหล อนุโมทนาสาธุ ตำรวจบ้านหนองบึงน้อย ร่วมเป็นเจ้าภาพจ้างหนังให้บรรพบุรุษเบิ่งอีก 100 บาท 100 บาทครับ เพิ่นมาพร้อมกันเมื่อวานช่วงภาคก่อนเที่ยง อนุโมทนาสาธุ บริจาคน้ำได้บุญได้กุศล บริจาคเทียนก็ได้บุญได้กุศล พี่น้องเอ้ย ทานน้ำได้เป็นเศรษฐี พ่อตู้แม่ใหญ่เพิ่นว่าจังซั่น พ่อแม่ครูบาอาจารย์เพิ่นว่า การถวายน้ำดื่ม การบริจาคน้ำให้แก่พระสงฆ์หรือว่าพี่น้องทั่วไป เพิ่นมาขอน้ำกิน ผู้ที่ขาดแคลนน้ำหิวน้ำ เฮ็ดให้ชีวิตราบรื่น คล้ายกับสายน้ำ มีจิตใจที่สะอาดบริสุทธิ์ เงินทองไหลมาเทมาคล่องมือบ่ขาด ผิวพรรณผ่องใส บ่ว่าชาตินี้ชาติหน้า เป็นการสืบทอดพระพุทธศาสนาให้คงอยู่ตลอดไป ทำให้เงินทองไหลมาเทมาพี่น้องบ่ขาดสาย และก็หมุนเวียนได้คล่องมือคือจั่งสายน้ำครับ นี่เกี่ยวกับการบริจาคน้ำ อานิสงส์แฮงคัก บ่แม่นธรรมดา สำหรับเทียนครับ เทียนออกพรรษา มาจุดเทิงๆ ฮาวสะพาน จะได้รับปัญญา ได้รับปัญญาที่สว่างไสวรุ่งเรืองทั้งในชาตินี้ชาติหน้า มีชีวิตที่เจริญรุ่งเรืองด้วยลาภยศสรรเสริญ ปัญหาต่างๆ จะคลี่คลายจากร้ายกลายเป็นดีครับ จากเรื่องร้ายๆ จะกลายเป็นดี เจริญไปด้วยมิตรบริวารเป็นที่ฮักของมนุษย์และก็เทวดาพร้อม ผู้นี้บ่ธรรมดา ยมพบาลก็ยังเกรงใจ เมื่อตายไป เบิดอายุขัยไปจะมีกายทิพย์ที่สว่างไสว คือจั่งแสงเทียนไปสู่สุคติสวรรค์ชั้นฟ้าครับ อนุโมทนาสาธุ เกิดปัญญา ปาดโธ่ นี่คืออานิสงส์ของการถวายเทียน บ่ว่าเข้าพรรษาออกพรรษา โดยเฉพาะมาทางจุดเทียน ความยาวของสะพานดอนป่าเปือย 478 เมตรกับอีก 50 เซนครับ จุดเทียน 15 ค่ำเดือน 11 1,511 เล่ม คูณ 2 สองข้างซ้ายขวา มาซอยกันจุด มาซอยกันตั้ง วันที่ 7 ครับ มาซอยกันตั้งเทียน มาซอยกันจุดยามมื้อแลงครับ นั่นคือบุญกุศลตกกับพี่กับน้องนำกันเบิดสุคน อานิสงส์ใหญ่ของเทศกาลออกพรรษาปีนี้ที่ดอนป่าเปือย จุดเทียนเรียบร้อย เบิ่งหนังจากแอร์ภาพยนตร์บ้านหัวทรายต่อ ย้อนรอยหนัง 15 ค่ำเดือน 11 บั้งไฟพญานาค หลังจากฉายหนังจีน หนังไทย หนังใหม่ หนังเก่า หนังตลกเฮฮา แอร์ภาพยนตร์จัดให้ซอดแจ้งจ่างป่าง นี่คือฉายหนังให้บรรพบุรุษดู มาเป็นเจ้าภาพนำกันครับ คนละ 50 บาท 100 บาท เป็นเจ้าภาพจ้างหนังนำกัน ให้บรรพบุรุษเบิ่ง เกิดชาติหน้าจะได้เป็นผิวพรรณสวย เป็นดารงดารา เป็นพระเอกหนัง เป็นคนม่วนคนซื่น บ่เงียบบ่เหงา เป็นคนมักม่วน เว้าง่ายๆ บ่เงียบบ่เหงา อายุมั่นขวัญยืนประมาณนั้น อาจจะได้เป็นเจ้าของคณะหมอลำคณะใหญ่ อาจจะได้เป็นนักร้องนักแสดงก็ได้ เกิดชาติหน้า เพิ่นว่าจั่งซั่นเด้ อานิสงส์ของการฉายหนังให้บรรพบุรุษเบิ่ง จ้างหนังให้บรรพบุรุษดู ว่าจั่งซั่น ก็ลองพิจารณาเบิ่งก็แล้วกัน ลูกหลานเอามาเว้าสู่ฟังตามตำรับตำรา พ่อแม่ครูบาอาจารย์เพิ่นบันทึกไว้ครับ เชื่อบ่เชื่อก็ลองพิจารณาเบิ่ง ถ้ามีข่าวด่วนแจ้งกันมาบอกกันเข้ามาครับ ทุกเสียงทุกสาย เอาละครับ ช่วงระหว่างถ่าสาย พาพี่น้องไปเอาบุญกฐินจักหน่อย กฐินแต่ละกองแต่ละกองครับ พาพี่น้องไปเอาบุญกฐินนำกัน แต่ละวัด เริ่มไหลเข้ามาทางวัดพระพุทธบาทบัวบกครับ ขอแจ้งให้ทราบ วัดพระพุทธบาทบัวบก อำเภอบ้านผือ บ้านติ้ว พี่น้องทางเวียงจันทน์พร้อม หลวงตาคำฮวงครับ เจ้าอาวาส หลวงตาคำฮวงเจ้าอาวาสวัด กฐินสามัคคีวัดพระพุทธบาทบัวบก บ้านติ้ว อำเภอบ้านผือครับ 25 ตุลาเป็นมื้อตั้ง 26 ตุลาเป็นมื้อทอดกฐิน นี่ทางหลวงตาคำฮวงเพิ่นโทรศัพท์มาแจ้งลูกหลานครับ ก็จะได้ไปต่อยอด พี่น้องเอาซองมาฝากไว้ จะได้ไปต่อยอดกฐินวัดพระพุทธบาทบัวบก 26 ตุลาเป็นมื้อทอด 25 ตั้งกองกฐินเบิดมื้อ อยู่วัดพระพุทธบาทบัวบกครับ นี่คือทางอำเภอบ้านผือ วัดพระพุทธบาทบัวบก ได้ยินแล้วก็บอกต่อๆ กันไป เอาละครับ นี่คือบุญกฐินแต่ละวัดแต่ละวัด ถ้าพี่น้องมีบุญกฐินแต่ละวัดก็แจ้งกันเข้ามากันได้ ทุกเสียงทุกสาย กฐินอำเภอศรีเชียงใหม่บ้านเสียว 16 ตั้ง 17 ทอด อยู่ทางวัดอรัญญารุกขารามบ้านเสียว ท่านกำนันไก่เจ้าภาพใหญ่ เตรียมพร้อมกันแล้วกัน แล้วก็ทางวัดป่าภูกระแต ลืมบ่ได้ครับ วัดป่าภูกระแตลืมบ่ได้ วัดท่านพระอาจารย์บัวเรียน พี่น้องบ้านเฮาเจ้าข่อยลืมบ่ได้ อย่าลืมครับ วัดป่าภูกระแตเนาะ ทางท่านพระอาจารย์บัวเรียนครับ พี่น้องทางบ้านโคกบุญสนองฮู้จักดีปานหยังละ วัดป่าภูกระแต ได้ยินแล้วก็บอกต่อๆ กันไปครับ ทางวัดป่าภูกระแต วัดป่าภูกระแตครับ วันที่ 18 ตั้ง อยู่ทางบ้านไร่ ตั้งกองกฐิน วันที่ 19 ยามมื้อเช้า แห่มาทอดกฐินทางวัดป่าภูกระแต ลูกเคยหลานก็จะไปคือกันครับ ไปคือกัน พาพี่น้องไปต่อยอดกฐินทางวัดป่าภูกระแต 19 ตุลา โรงทาน ไปเฮ็ดโรงทาน ตั้งโรงทาน ได้กินข้าว ทำบุญโรงทานนำกัน ได้บุญได้กุศลใหญ่ครับ ช่วงของออกพรรษาต้องบุญกฐินล้วนๆ ครับ มีแต่กฐินล้วนๆ หลังจากนั้นครับ ลืมบ่ได้ครับ วันที่ 7 วันที่ 7 ตั้งกองกฐิน 7 ตุลา มื้อออกพรรษาตั้งกองกฐินวัดหลวงพ่อบาทเดียว วันที่ 7 ตั้งกองกฐิน วันที่ 8 ยามมื้อเช้า ทอดกฐิน ลูกศิษย์ลูกหาท่านพระอาจารย์ถาวร วัดหลวงพ่อบาทเดียว วัดป่าอุดมคงคานิมิตร อย่าลืมไปต่อยอดกฐินนำกันครับ พี่น้องที่มาฝากซองไว้กับลูกเคยหลาน 500 บาทกับ 100 บาทนั่นแหละครับ แต่ละวัดที่เอ่ยมาจะได้ไปต่อยอดกฐินนำเพิ่น บุญกุศลตกกับพี่กับน้องเบิดสุคนเด้อ ที่ให้ลูกเคยหลานเป็นสะพานบุญให้ครับ อนุโมทนาสาธุบุญล่วงหน้า จากวันที่ 7 ที่ 8 วัดหลวงพ่อบาทเดียว มาทาง 11 ตุลา 11 ตุลา วัดป่าหนองแวงแสงเพชร พ่อสุบรรณ แม่ปวี น้ำดื่มนาโน โคติเวช เพิ่นเป็นเจ้าภาพใหญ่ครับ ร่วมทำบุญกันแล้ว ตั้งหลักไว้ คนละพัน คนละพัน พี่น้องทางบ้านโคกหนองแวงครับ ยายบัวคำนี่ก็ 1,000 ยายบัวคำ คุณกะ นางพงษ์พันธ์ ดวงคำก็ 1,000 บาท พ่อปวี แม่ปวีก็ 1,000 บาท นางธนาคร ยั่งยืน 1,000 บาท นายรุ่งโรจน์ นางถาวร พึ่งดอกไม้ก็ 1,000 บาท นางชลิดา สำเร็จ 1,000 บาท ตั้งเข้ากองกฐินทางวัดป่าหนองแวงแสงเพชร ตั้งยามมื้อเช้า 6 โมงเช้า 9 โมงครึ่ง ทอดกฐินครับ อย่าลืมไปต่อยอดนำกันทางวัดป่าหนองแวงแสงเพชร บ้านหนองแวง บ้านผู้ใหญ่วิชัย ฮู้จักดีปานหยัง ไปทาง 11 ตุลาครับ ตั้งกองกฐินเบิดมื้อ อยู่ทางสำนักสงฆ์ดอนกอโนนสวรรค์ ยายน้อยตาเล่ เจ้าภาพใหญ่กรรมการใหญ่เพิ่น ทางบ้านโนนสวรรค์ ตำบลหนองปลาปาก บ้านดอนกอนั่นแหละครับ สำนักสงฆ์ดอนกอโนนสวรรค์ หลังโรงเรียนดอนกอ 11 ตุลาเป็นมื้อตั้งกองกฐินเบิดมื้อ 12 ตุลาเป็นมื้อทอดกฐิน เพื่อหาปัจจัยสร้างเมรุเผาศพ ทางสำนักสงฆ์ดอนกอโนนสวรรค์ครับ อนุโมทนาสาธุบุญล่วงหน้า อย่าลืมไปต่อยอดไปบุญนำกัน ซองพี่น้องมาฝากไว้ก็ต่อยอด สำนักสงฆ์ดอนกอโนนสวรรค์ 500 แล้วก็อีก 100 บาท รวมแล้วเป็น 600 อนุโมทนาสาธุ ได้บุญได้กุศลนำกันเบิดสู่ผู้สู่คนครับ จากนั้นเข้าสู่เดือนพฤศจิกาครับ พฤศจิกา วันที่ 1 วันที่ 1 ตั้งกองกฐินเบิดมื้ออยู่วัดถ้ำฮ้าน วัดท่านพระอาจารย์พวง วันที่ 2 ทอดกฐินเงินล้านครับ วัดดอนขนุนถ้ำฮ้าน วัดท่านพระอาจารย์พวง โรงทาน บ่ต้องถาม หลายคัก หลังจากนั้นมื้อเดียวกัน วันที่ 1 ตั้ง วันที่ 2 ทอดคือกัน อยู่สำนักสงฆ์ปฏิบัติธรรมวัดป่าเจดีย์ศรีสุทโธ บ้านจำปาทอง ตำบลหนองปลาปาก ได้ยินแล้วก็บอกต่อไป ตั้งโรงทานนำกันแต่ละวัดแต่ละวัด อนุโมทนาสาธุ ได้บุญได้กุศลครับ นี่คือช่วงกาโน่ ปอก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจ คลินิก นายแพทย์จามิกร คุณหมอดอนใจดี ช่วงเอาบุญกฐินมาฝาก แต่ละกองแต่ละกองเอามาเว้าสู่กันฟัง ถ้าพี่น้องมีข่าวด่วน อยากเว้าอยากว่าอยากคุยครับ 081 601 6232 ครับ 081 601 6232 ขออนุญาตเดินทางต่อ กับข่าวข่าวอุทาหรณ์สอนใจช่วงของกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก พี่น้อง ไปต่างประเทศจักหน่อย แต่ว่าอยู่ในใกล้ๆ กับบ้านเฮานี่ล่ะ ย่านมีผลกระทบครับ ด่วนครับ ด่วนเข้ามา เกิดแผ่นดินไหวขนาด 6.2 ริกเตอร์ ทางตะวันตกเฉียงเหนือของเกาะบาหลี ประเทศอินโดครับ โอ้โห แผ่นดินไหวพี่น้อง ประเทศไทยแผ่นดินยุบ ทางอินโดแผ่นดินไหว แล้วก็อีกหม่องหนึ่งครับ หม่องหนึ่ง ทางฟิลิปปินส์ครับ ฟิลิปปินส์กับแผ่นดินไหวคือกัน ด่วน แผ่นดินไหวฟิลิปปินส์ขนาด 6.9 ริกเตอร์ ทางการประกาศเตือนภัยสึนามิ ย่านเกิดสึนามิ หลังจากแผ่นดินไหว ทางฟิลิปปินส์ ทางอินโดครับ โอ้โห มาพร้อมกันพี่น้อง ช่วงส่งท้ายเดือนกันยาครับ มาพร้อมกันแผ่นดินไหว อินโด ฟิลิปปินส์ 6.2 กับ 6.9 ย่านเกิดสึนามิ เตือนสึนามิพร้อม ทางฟิลิปปินส์เพิ่นเตือน นี่คือด่วนกันเข้ามาครับ แจ้งให้ทราบนำกัน บ่อยากเห็นบ่ได้ยินคำว่าสึนามิ จากเหตุการณ์แผ่นดินไหว มาทางข่าวดีของพี่น้องบ้านเฮาครับ ข่าวดีครับ ข่าวดี ด่วน ครม. ประชุมกันมื้อคืนนี่ 2 ทุ่ม 50 หลังจากแถลงนโยบายเรียบร้อยครับ 2 ทุ่ม 50 6 โมงแลงไปประชุมต่อ 2 ทุ่ม 50 มาประกาศ ด่วน ครม. ไฟเขียวงบ 22,000 ล้าน แจกบัตรคนจน 13 ล้าน 4 แสนคน เติมให้สองรอบ เติมให้สองรอบครับ ได้เดือนใดพี่น้อง เดือนใดจะได้เงินบาดเนี่ย เดือนใดครับ เดือนใด เงินจำนวน 22,780 ล้านครับ 22,780 ล้านบาท รายการเงินสำรองจ่ายเพื่อกรณีฉุกเฉิน หรือจำเป็นจำนวน 22,780 ล้าน นี่ ได้เดือนใดครับ หลายคนถาม โดยหลักเกณฑ์จะเพิ่มเงินจากที่รับจำนวน 300 บาทต่อคนต่อเดือน อีก 850 บาท โดยจ่ายสองครั้ง เป็นเวลา 2 เดือน เดือนพฤศจิกากับเดือนธันวา 2 เดือนครับ พฤศจิกากับธันวาพี่น้อง ซึ่งแต่ละเดือนจะมีเงินเข้า 1,150 บาท ที่สามารถใช้ได้ทันทีครับ ผ่านบัตรสวัสดิการแห่งรัฐ ผ่านบัตรสวัสดิการแห่งรัฐครับ นี่คือเงินจะเข้า 2 เดือน แต่ละเดือนมีเงินเข้า 1,150 บาท เอา เป็นข่าวครับ ติดตามตอนต่อไปพี่น้อง ติดตามตอนต่อไป ถือว่าข่าวดีสำหรับพี่น้องคนไทยครับ 13 ล้านกว่าคนประมาณนั้น เอามาเว้าสู่กันฟัง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ อันนี้อุบัติเหตุเพศภัย ความตายแขวนคอทุกบาดย่างครับ หนุ่มใหญ่ หนุ่มใหญ่เลิกงานขี่มอเตอร์ไซค์กลับบ้าน ขี่มอเตอร์ไซค์กลับบ้านซุมื้อซุมื้อ เลิกงานก็เลิกงานค่ำ เลิกงานดึก ขี่มอเตอร์ไซค์กลับบ้าน ในขณะขี่มอเตอร์ไซค์กลับบ้านแต่ละมื้อต้องข้ามทางรถไฟครับ ข้ามทางรถไฟแบบบ่มีไม้กั้นเด้ ข้ามทางรถไฟแบบบ่มีไม้กั้น ข้ามซุมื้อซุมื้อ มื้อคืนนี่ดวงดีวาสนาส่ง บ่ได้เงินพันนำหมู่จ้อย บ่ได้เงินรัฐบาลนำหมู่จ้อย ถืกรถไฟตำตายครับ เรียบร้อย คารางรถไฟพี่น้องเอ้ย คาซ่าบ่ หรือว่าล้อติดขัด หรือว่าเป็นจั่งใดก็บ่ฮู้จัก หรือว่าน้ำมันเบิดอยู่กลางรางรถไฟบ่ อ้ายเอ้ย เจ้าก็ได้เนาะ บ่ได้เงินนำหมู่จ้อย รถไฟตำตายครับ เลิกงานขี่มอเตอร์ไซค์กลับบ้าน ข้ามทางรถไฟ ยังบ่ผ่านทางรถไฟ รถไฟมาตำตึงบาดเดียว เรียบร้อย บ่ได้ฮ้องพอแอะ นี่คือความตายแขวนคอทุกบาดย่างครับ ไปเฮ็ดประกันภัยไว้แหน่พี่น้อง ด้วยความเป็นห่วง สายด่วน คปภ. 1186 เอาละครับ นี่คือแม่ตู้ แม่ตู้อายุ 84 ปีครับ แม่ตู้อายุ 84 ปี ถืกตีถืกต่อย อยู่ทางอำเภอบางพลี จังหวัดสมุทรปราการ อยู่บ้านผู้เดียว อยู่บ้านผู้เดียวครับ กำลังสวดมนต์อยู่ กำลังสวดมนต์ นะโมตัสสะ ภะคะวะโต สวดมนต์อยู่บ้าน อยู่ห้องพระ แม่ตู้ 84 ปี โจรย่างเข้าไป หนุ่มหื่นย่างเข้าไป บุกบ้าน พยายามข่มขืนแม่ตู้ 84 ปี ลาวอยู่บ้านผู้เดียว โอ้ย พี่น้อง โมโห แม่ตู้ลาวก็สู้แล้ว ปรากฏว่ามาสอบมาถาม ตำรวจจับได้ครับ จับเพิ่นผู้ว่าน่ะได้ โตเป็นหยังคือจะไปข่มขืนแม่โต 84 ปี โตบ่หลีโตนบ่ โอ้ย ผมเมานะครับ ผมเมาหนักนะ ว่าซั่นว่า เอา เมาจั่งใด บ่อดเหล้าเข้าพรรษานำหมู่บ่ บ่ครับ แฮ่งหนักกว่าเก่า เพิ่นยังว่า เมาอย่างหนัก เห็นแม่ตู้ 84 ปี ปานอายุ 14 ปีครับ จะข่มขืนแม่ตู้ แม่ตู้สู้ สู้ไปสู้มา ว้าย จนลาวสลบกับหม่องพู้นละเนาะ คนอายุหลายครับ 84 ปี รอดเพราะว่ากำลังสวดมนต์ เฮ็ดให้ได้สติ ลาวว่า แม่ตู้ลาว ทางอำเภอบางพลี สมุทรปราการครับ เอา พี่น้อง ปล่อยพ่อตู้แม่ตู้อยู่เฮือนอยู่บ้านผู้เดียว ระมัดระวังนี่เด้อ อย่ามองข้ามความปลอดภัยก็แล้วกันครับ ด้วยความเป็นห่วง บ่อยากเห็น บ่อยากพ้อ อันนี้ก็สามหนุ่ม สามหนุ่มซ้อนมอไซค์ ขี่มอไซค์ซ้อนสามครับ แล่นตำท้ายรถกระบะ ร่างกระเด็นกระดอน 10 ล้อขับมา ตามมาขยี้ ตายคอหล่อครับ สามหนุ่มตายพร้อมกัน มอไซค์กะหมุน ซ้อนสามแล่นเร็ว ตำท้ายรถกระบะ กระเด็นออกจากรถมอไซค์ครับ บาดนี้ 10 ล้อเพิ่นแล่นนำมา บาดนี้แล่นตามรถกระบะมาอยู่แล้ว แล่นตามมอไซค์เจ้าของมาอยู่แล้ว มาเหยียบตึม ว้าย เหยียบเอ็นไห้ บ่ได้ฮ้องพอแอะ ตายคอหล่อทั้งสามครับ พี่น้องเอ้ย อันนี้ก็บ่ได้เงินนำหมู่คือกัน เอา เป็นข่าวเป็นคราว เอามาเว้าสู่กันฟังครับ สำหรับกรมธรณีเตือน 31 จังหวัดทั่วไทย เสี่ยงดินถล่ม น้ำป่าไหลหลาก คือจั่งมื้อวานยามมื้อแลงครับ ยามมื้อแลงค่ำๆ นี่ น้ำป่าไหลหลากพาดลงมาอาบเข้าทางผาตั้ง บ้านผาตั้งครับ รายงานกันมา โอ้โห อาบถนน เป็นตาย้านครับ น้ำป่าทางผาตั้งมื้อวานนี้ เพราะฉะนั้น 31 จังหวัดทั่วไทย เสี่ยงดินถล่ม น้ำป่าไหลหลาก เนื่องจากฝนตกหนักต่อเนื่อง บัวลอยอาละวาด พร้อมแจ้งเตือนเครือข่ายเฝ้าระมัดระวังอย่างใกล้ชิด หากภัยพิบัติเกิดขึ้นในพื้นที่ มีจังหวัดแน่ๆ ครับ 31 จังหวัด หนึ่งในนั้นคือหนองคาย บ้านเฮา อุดร จังหวัดเลย หนองบัวลำภูครับ นี่คือเว้าใกล้ๆ บ้านเฮาซะก่อน หนองคาย บ้านเฮา อุดร จังหวัดเลย หนองบัวลำภูครับ เจอ 31 จังหวัด สี่จังหวัดใกล้บ้านเฮา ว่ามา หนองคายพร้อม หนึ่งใน 31 จังหวัด เอา แจ้งมาเมื่อวาน 30 กันยาครับ เพราะฉะนั้นเดินทางไปไสมาไสต้องระมัดระวังพี่น้องเอ้ย หน้าฝนอันตรายคัก จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ เพื่อนร่วมงานช็อก คนขับรถบรรทุก ขับเบิดมื้อเบิดคืน ขับย่านบ่ได้เงินหลาย ขับฟ้าวไปส่ง ฟ้าวเท เทแล้วมาขับ ขับไปอยู่พอปานนั้น เบิดมื้อเบิดคืน บ่พักบ่ผ่อน ปรากฏว่าหัวใจวายตายคาพวงมาลัยครับ อ้าว บัดรอบนี้ลาวคือจอดโดนแท้ รถเป็นหยังคือจอดอยู่ข้างถนนโดนแล้ว บ่ไปหน้ามาหลัง 6 ชั่วโมงก็บ่ไปหน้ามาหลัง ก็เลยมาจอบเบิ่ง มาเคาะกระจกประตูข้างพวงมาลัยเบิ่ง แล้วก็อ่อนแอะแซะอยู่บาดเนี่ย อ่อนแอะแซะ คอจ้ำพวงมาลัยอยู่ครับ บ่ปากบ่ติง น้ำลายไหลหยดๆ ตายมาแล้วประมาณ 6 ชั่วโมงครับ คนขับรถบรรทุก ย้อนเฮ็ดงานบ่พักบ่ผ่อน เบิดมื้อเบิดคืน ย้อนจะได้เที่ยว ย้อนจะได้เงินหลาย ส่งไปให้ลูกให้เมียครับ เหตุมันเกิด เพื่อนคนงานนำกัน ว้าย ตกใจตามๆ กัน เหตุการณ์นี้เกิดอยู่ไส ทางบ้านเฮานี่ละพี่น้องเอ้ย ทางบ้านเฮานี่แหละครับ บ่แม่นทางบ้านอื่นเมืองอื่นเด้ บ่แม่นทางบ้านอื่นเมืองอื่นครับ 7 โมง 50 นาทีเมื่อวานนี้ ที่จอดแถวบริเวณลานจอดรถสถานีชั่งน้ำหนัก ข้างสำนักงานศุลกากรหนองคายครับ ถนนเลี่ยงเมืองหนองคายเวียงจันทน์ ไปตรวจสอบพบว่า โอ้ย ลาวตายแล้ว อายุ 47 ปี อายุ 47 ปีครับ ตายมาแล้วประมาณ 6 ชั่วโมง จักแม่นหัวใจวายตายยามใด นี่ย้อนความขยันครับ บ่ได้พัก บ่ได้ผ่อน บ่ได้เซา เฮ็ดเวียกเฮ็ดการเฮ็ดงาน พี่น้องเอ้ย โรคหัวใจกำเริบ หัวใจวายเฉียบพลันครับ เป็นข่าว เอามาเว้าสู่กันฟัง เพราะฉะนั้นต้องพิจารณา คนขับรถ ขับยามมื้อเช้า ค่ำยามมื้อคืนอีก จนซอดแจ้งครับ 3 มื้อ 4 มื้อต่อกัน ให้ระวังจักหน่อย อย่ามองข้ามความปลอดภัย หัวใจวายเฉียบพลันครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้พี่น้อง อันนี้ข่าวเบาๆ เป็นตาอยากหัวครับ พี่น้องเขาว่าเป็นตาอยากหัวแบบใด คนขี้คร้าน หรือว่ามักง่ายก็บ่ฮู้จัก พี่น้องเข้าใจคำว่าฮั้วบ้านบ่ครับ ฮั้วบ้าน เพิ่นมีริ้ว ริ้วเหล็กเป็นช่องเป็นช่องหั้นนะ ริ้วเหล็กเป็นช่องเป็นช่อง เอาเหล็กมาตีครับ อยู่ฮั้ว ข้างล่างเป็นปูนซีเมนต์ เป็นอิฐบล็อกฉาบเรียบร้อย แล้วก็ปล่อยช่องว่างไว้ข้างบน บัดนี้เอาเหล็กมาออกเชื่อมเป็นช่องเป็นช่อง ห่างกันประมาณจัก 15 เซนนี่นะ แต่ละช่องนะ เพื่อให้เหลียวเห็นข้างนอก ปรากฏว่าทาสีบาดเนี่ย ทาสีครับ หนุ่มต่างประเทศ หนุ่มพม่า มาเฮ็ดงานจากพม่า มาเฮ็ดเวียกในประเทศไทยครับ มาเฮ็ดเวียกในประเทศไทย ปรากฏว่ามาทาสี ทาสีฮั้วเหล็ก ทาสีฮั้วเหล็ก บาดนี้บ่อยากปีนไปข้างนอก ปอนคอออกไปหัวนี่ครับ หัวสุบป่องหม่องช่องเหล็ก ช่องฮั้ว มันสิมีช่องเหล็กเป็นช่องเป็นช่อง เพราะว่าเหล็กแท่งนี่ครับ เหล็กเส้น เส้นขนาดใหญ่ เหล็กสี่เหลี่ยม เป็นช่องเป็นช่อง เพื่อให้ฮั้วสวยงาม บาดนี้เพิ่นบ่ยอมกระโดดไปทาข้างนอก ปอนคอออกไปครับ ปอนคอออกไปสุบเข้าไปในช่องฮั้ว ทาสีไปพร้อมเฮ็ดเวียกไปนำครับ บาดจะเอาออก เอาออกบ่ได้พี่น้อง ตอนปอนเข้าไป หลุบปั๊วเข้าไปเห็นอยู่ บาดสิเอาออก ถอนหัวขึ้นมาครับ ถอนหัวขึ้นมา เอาคอออกมา ออกบ่ได้ บาดนี้ โอ้ย พี่น้องเอ้ย ซอยผมแหน่ ซอยผมแหน่ คนไปซอยก็หัวขวน โอ้ย เฮาเห็นแต่เด็กน้อยหั้นแหล้ว เอาหัวปอนไปแบบเนี้ย โตใหญ่แท้ เป็นช่างแท้ๆ ก็ยังเอาปอนไปเนาะ ว่าซั่น ผมก็บ่คิดว่าหัวผมจะติดในช่องฮั้วเหล็กแบบนี้ครับ คนซอยก็หัว คนหัวติดก็หัว อย่าหัวขวนผมหลาย ผมผิดไปแล้ว ว่าซั่นว่า นี่ครับ ข่าวเบาๆ งานก่อสร้าง อย่ามองข้ามความปลอดภัยเด้อ นายช่างทศเอ้ย อย่าเอาหัวสุบเข้าไปในช่องฮั้วเหล็ก สุบเข้านี่เข้าง่ายปานไอ้ข้องนี่ครับ ปานข้อง บาดออก ออกบ่ได้ บาดเนี่ย ดึงคอออกมาคืนบ่ได้ เป็นเรื่องครับ หมู่ต้องเอาเหล็กมาถ่าง ต้องเอาตะไบมาขัด เอาเครื่องมาเป่าเหล็กออก ค่อยสามารถออกมาได้ เทิงหัวขวนกัน โอ้ย จั่งซี้ก็มีคือกัน ขำๆ เบาๆ ในงานก่อสร้าง อันแนวบ่เคยพ้อก็พ้อ แนวบ่เคยได้ยินก็ได้ยินครับ เป็นข่าว ย้อนความมักง่าย ย้อนความประมาท อยู่ในไซต์งาน ซอยไปขำไป เพิ่นว่าจั่งซั้น โอ้โห หลายประเด็นหลายประการครับ นี่คืองานสุดท้ายของคุณหมอ มื้อวานมื้อสุดท้าย มื้อวานมื้อสุดท้ายในการเฮ็ดงานของข้าราชการ คุณหมอผู้นี้ก็มื้อสุดท้ายคือกัน ภารกิจมื้อสุดท้าย 30 กันยา มื้อวานนี่ครับ งานสุดท้ายในชีวิตราชการของการเป็นหมอ เพราะว่าจะเกษียณ ปรากฏว่าผ่าตัดครับ งานสุดท้ายในชีวิตราชการคุณหมอ เป็นคุณหมอหัวใจ ผ่าตัดหัวใจคนไข้ผู้สูงอายุ ทั้งเสี่ยงทั้งกังวล ย้านบ่แล้ว ย้านบ่แล้วทันมื้อราชการเจ้าของครับ ทั้งเสี่ยงทั้งกังวลพร้อม งานสุดท้ายหินขนาดว่าซั่นว่า ภารกิจสุดท้ายของชีวิตราชการของคำว่าเป็นแพทย์เป็นหมอ ผ่าตัดหัวใจคนไข้ผู้สูงอายุ ทั้งเสี่ยงทั้งกังวลครับ ถ้าผู้สูงอายุลาวบ่อายุหมั้นขวัญยืน หาล้มหายตายจากเฮ็ดจั่งใดว่าซั่นว่า ชีวิตผมอะ คันแม่ตู้ คันพ่อตู้ลาวเบิดบุญเฮ็ดจั่งใด ในขณะผมผ่าตัด ผมสิบ่เป็น ในใจผมจะบ่คิดตลอดชีวิตบ่ นี่คือภารกิจสุดหินมื้อสุดท้ายในชีวิตราชการ ให้กำลังใจคุณหมอครับ ต้องซอยครับ นั่นคือคำว่าคุณหมอต้องซอย คนที่กำลังได้รับ นี่ เกี่ยวกับผ่าตัดหัวใจครับ คนไข้ผู้สูงอายุ เอามาเว้าสู่กันฟัง ซอยชีวิตมนุษย์ครับ ลาวก็เลยกังวลบาดเนี่ย ย้านบ่แล้ว ย้านบ่แล้วครับ แล้วก็มื้อสุดท้ายของชีวิตราชการพร้อม เว้าเรื่องราคาทองคำขึ้นไป 200 บาท มื้อวาน 59,200 ทอง 1 บาทกำลังจะฮอด 60,000 บาท ขาดอยู่ 800 ครับ ถ้ามื้อนี้ขึ้นไปอีก เพิ่มไปอีก หรือว่าจั่งใดก็ ป๊าดโธ่ ทองบาทหนึ่ง 60,000 บาท ทองอยู่ในคอผู้ใหญ่บ้าน 1 บาทขายได้ 57,138 บาท อย่าเป็นตู้ทองเคลื่อนที่ก็แล้วกัน ราคายางราคาทองขึ้น แต่ว่าราคายางราคาหมากปาล์มลดลงครับ ราคายางพารากะลดลง แต่ว่าราคาทองแพงลิ่ว เกือบ 60,000 บาทแล้ว ทองบาทหนึ่งเกือบ 60,000 แต่ว่าราคายางมันคือถืกแท้ เอา เป็นข่าวเป็นคราว เอามาเว้าสู่ฟัง ภาคอีสานบ้านเฮาเจ้าข่อย ตั้งแต่ 6 โมงเช้ามื้อนี้ฮอด 6 โมงเช้ามื้ออื่น พยากรณ์อากาศ มีฝนฟ้าคะนองร้อยละ 60 ของพื้นที่ จังหวัดเลย หนองบัวลำภู ชัยภูมิ ขอนแก่น โคราช บุรีรัมย์ครับ นี่คือสภาพดินฟ้าอากาศ ไม่มีหนองคาย ภาคอีสานบ้านเฮา 6 โมงเช้ามื้อนี้ฮอด 6 โมงเช้ามื้ออื่น ประมาณนั้น ก่อนจากกันของดีมีหน่อย เอามาเว้าสู่กันฟังสำหรับพี่น้องเป็นริดสีดวงทวารครับ ริดสีดวงทวาร ยาสมุนไพรใกล้ตัวหากินง่าย อย่าลืมเด้อ น้ำหยังครับ น้ำว่านหางจระเข้ หรือว่ากินว่านหางจระเข้ รักษาโรคริดสีดวงทวาร สมุนไพรใกล้ตัวหากินง่าย ไปแล้วครับผม ร่ำรวยโชคหมาน เบิดสู่คนทุกคน มื้อนี้ช่วงบ่ายๆ จะมีคนหมาน เป็นเศรษฐีคนใหม่เกิดขึ้น ขอแสดงความดีใจนำไว้ล่วงหน้าก็แล้วกัน ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่น มาเอาบุญนำกัน ทำดีย่อมได้ดี ทำบุญย่อมได้บุญครับ อย่าลืมมาเฮ็ดบุญทางดอนป่าเปื่อยนำกัน แดนมหัศจรรย์ดอนป่าเปื่อย ต้อนรับงานออกพรรษา เทศกาลออกพรรษาบั้งไฟพญานาคโลก สวัสดีครับ สาธุท่านเจ้าพ่อที่เคารพ ลูกช้างโดนกินเรียบไปอีกแล้วล่ะครับเจ้าพ่อ เอ็งมันเซ่อนี่ช่วยไม่ได้ ข้าบอกให้เอ็งตรงๆ เอ็งก็ไม่แทง เอ๊ะ ก็ท่านเจ้าพ่อให้ลูกช้างดูแมวหนึ่งตัว กำลังกินข้าวหนึ่งกอง